ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทานุบำรุงปี้น้องต้านผู้ฟัง ต๋ามก๋ำลังของใผของมัน ก็บ่ต้องมาตี้ห้องส่งสถานี บ่ต้องมาตี้วัดฝายหินก็ได้ ไปตี้ธนาคาร ปี้น้องต้านผู้ฟัง ก็ไปบริจาคเข้าบัญชีของสถานีวิทยุ หมายเลขบัญชีของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน เพื่อทำนุบำรุง เป๋นก้าน้ำก้าไฟอะ ปี้น้องต้านผู้ฟัง หมายเลขบัญชี 4712274927 ไปได้ทุกธนาคาร ปี้น้องต้านผู้ฟัง ซึ่งเฮาจะต้องจ้วยกั๋นทานุบำรุง ถ้าบ่ได้ฮับก๋านทานุบำรุงก็เดี๋ยวมันลุ เพราะสถานี FM 104.50 เมกะเฮิรตซ์นั้น จะนำเอาเสียงธรรมะรายก๋านต่างๆ ปี้น้องต้านผู้ฟัง จากเกือบจะว่าทั่วประเทศอะ กิจกรรมต่างๆ ตี้เปิ้นมี ก็จะลิงก์เอาธรรมะตี้ฟังแล้วเข้าใจ๋ง่าย สามารถนำปฏิบัติได้ เป๋นสาระตี้น่าฟัง เพื่อนำประดับสติปัญญา ปี้น้องต้านผู้ฟัง 24 ชั่วโมง ปี้น้องต้านผู้ฟังก็สามารถฮับฟังได้ เต้าเก่าเฮาสร้างโรงหนังสือโรงใหญ่ เป๋นบุญเป๋นกุศล ก็ขอเจิญเนาะ ร่วมด้วยช่วยกั๋น ถ้าเป๋นไปได้ก็แจ้งมาตางรายก๋าน จะได้ประชาสัมพันธ์หื้อ ปี้น้องต้านฟังจะไปลืม จ้วยกั๋น ก็เป๋นรายก๋านตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิสุวัฒน์ เจ้าอาวาสวัดฝายหิน ได้จัดสรรแบ่งปั๋นเวลามาหื้อขะโยมเก่า นำเอาสาระธรรมกำเก่ามาเล่ามาอู้ มาเป๋นเปื้อน มาเป๋นกู้เป๋นกีม ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย พระเถระครูบาอาจ๋ารย์หลายรูปหลายต๋น ตี้ได้เมตต๋าฮับฟังรายก๋านนี้อยู่บ่ขาด ก็มาหื้อก๋ำลังใจ๋ขะโยมเก่า ปี้น้องต้านผู้ฟัง ก็จะนำเอาสาระสัพพะร้อยอันปันเรื่องจากประสบก๋ารณ์ จากตี้ได้เฮียนฮู้ได้จดจ๋ำ เอากำของครูบาอาจ๋ารย์มาเล่ามาอู้สู่กั๋นฟัง สิ่งไหนตี้ฟังแล้วหันว่ามีประโยชน์ก็ฝากไว้ประดับสติปัญญา สิ่งใดตี้ฟังแล้วมันบ่เข้าท่า ปี้น้องต้านผู้ฟัง เอาละไว้ในวิทยุหั้น บ่ต้องเอาออกไปเนาะ เอาละไว้ในวิทยุหั้น เป๋นประจ๋ำทุกวันเสาร์ ปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 4 โมง เถิง 6 โมงแมลง และก็เป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง ภาคก๋างคืนก็ทุกวันจันทร์ 4 ทุ่มเถิง 5 ทุ่ม วันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม วันศุกร์ก็ 4 ทุ่มเถิง 5 ทุ่ม มาปะกั๋นตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ปี้น้องต้านผู้ฟัง ดอกพรรษา ถึงขึ้น 15 ค่ำ กฐินสามัคคี ทอดถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เว ลา 10 นาฬิกา ก็เป๋นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจ๋บุญใจ๋กุศลร่วมงานบุญนี้ เป๋นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความรัก วันนี้เป๋นวันเสาร์ตี้ 21 ปี้น้องต้านผู้ฟัง วันพูกวันตี้ 22 วันอาทิตย์ก็เป๋นวันพระพอดี พูก ก็เหลือเวลาแถมประมาณอาทิตย์นึ่งอะ ปี้น้องต้านผู้ฟัง ก็จะเถิงวันออกพรรษา ออกพรรษาวันตี้ 29 เนาะ ตี้ 29 ตุลาคม 2566 ก็อายุเฮาก็ผ่านไปปี๋เนาะ ปี้น้องต้านผู้ฟัง อายุ วันเวลามันโวย ค่ำแจ้ง ค่ำแจ้ง เนี่ย กระเดี่ยวก็ค่ำ กระเดี่ยวก็แจ้ง เปิ้นเขาว่าอายุเป๋นเพียงตั๋วเลข บางผู้บางต้านอายุ 90 ป๋ายเนี่ย ปี้น้องต้านผู้ฟัง เฮาผ่อยังหนุ่มอยู่ เขี้ยวเต็มปาก เพราะวันเวลามันโวย ในยุคตะก่อน สมัยตะก่อน เมื่อเฮาเป๋นละอ่อนน่ะ อายุสัก 60 ป๋ายนี่ ซวกไม้เต๊าแล้วเหรอ ไปไหนบ่ใค่ลุกเลย เออ มาสมัยเนี้ย เขี้ยวเต็มปาก นะ วันนี้ก็จะนำเอาสาระสัพพะเนาะ ปี้น้องต้านผู้ฟัง มาอู้สวนกั๋นไปก็สวนกั๋นมา มีคนฟังใหม่แถมนัก คนตี้ฟังแล้วได้ยินแล้วได้ยินแถม สำหรับคนตี้ฟังใหม่ อยู่หลายจังหวัดอะ ปี้น้องต้านผู้ฟัง ตี้ฟัง ตี้เปิ้นแจ้งมา อย่างราชบุรีเนาะ ตี้แจ้งมาตะวา แล้วก็จังหวัด อย่างตังเนี่ย บ่ฮู้ว่าเปิ้นน่าจะฟังตางเฟซ ตางไลน์ ตางโทรศัพท์เนี่ย แจ้งมาตะวา 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋เอี่ยวสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 40 ปี๋ยะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่หกเต็มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋พ่องก็ใค่อยู่ พ่องก็ใค่ต๋าย อันนี้เป๋นกำคนตะก่อน ปี้น้องต้านผู้ฟัง ตี้เปิ้นแต่งแต้มเขียนไว้เนี่ย มันก็เป๋นไปต๋ามเนี้ย เป๋นไปต๋ามเนี้ย แต่ 90 ปี๋เนี่ย ตี้ว่าพ่องก็ใค่อยู่ พ่องก็ใค่ต๋ายเนี่ย ปี้น้องต้านผู้ฟัง นี่มันสมัยก่อนเนาะ ปี๋เดือนวันมันจ๊า คนอายุ 90 ดูมันจะแก่ขนาด แต่เถิงวันนี้คนอายุ 90 นี่แข็งแรงกว่าเฮาอะนะ มีตี้หน้าบ้านป้อหลวงเนี่ย อายุได้ 90 ป๋ายแล้ว ยะก๋านเถิงบ่ยั้ง ปี้น้องต้านผู้ฟัง ตั้งแต่เจ๊ามืดไปยันค่ำ เฮาถามว่าพักเต๊อะกา รอจ๋นยุงมา ตางบ้านเฮานี่เวลาพลบค่ำนี่ยุงจะมาเนาะ ถ้ายุงมาจะเป๋นต้องยั้ง ยั้งอย่างก็ได้วางหมด อายุ 90 ป๋าย 92 93 ยะก๋านสะปะได้อยู่ แข็งแรงเหลือเฮาอะ บ่ได้เข้ามันเจ็บเป๋นหยัง เนี่ย ปี๋เดือนวันมันบุย ปี้น้องต้านผู้ฟัง ก็จะมาอู้เถิงเรื่องแก้กำฝันนะ ของโบราณบ่าเก่า ปู่เล่าหื้อฟัง และจ๋ำสืบทอดกั๋นมา ก็จะเอามาอู้ฟัง ฮู้ไว้ใจ๋ว่าใส่มาแป๋งหาม กำฝันของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้เปิ้นเล่าสืบต๋ามกั๋นมาเนี่ย ในต๋ำฮาก่อนนัก บางผู้บางต้าน อย่างตะวานเมื่อแลงเนี่ย มีคนถามมา โอ้ ฝันเขี้ยวหล่อน หล่อนไปหมดเลยเนาะ ตังลุ่มตังบน หลายๆ คนแก้ฝันนั้นว่าจะประสบเคราะห์กรรม หรือญาติมิตรเปื้อนฝูง คนในครอบครัวเนี่ย จะมีเหตุเนาะ หลายๆ คน ปี้น้องต้านผู้ฟัง เปิ้นบอกว่า โอ้ จะหมดเคราะห์อยู่โลก ต่อมาก็มีต้านผู้ฮู้ได้กล่าว เล่าความฝันเนี่ยหื้อฟัง ว่า โอ้ ฝันอย่างเงี้ย มันจะทำหื้อคนตี้ฝันหมดตุ๊กข์หมดโศกอะ จักอยู่ดีมีสุข อายุมั่นยืนยาว ถ้าเนี่ยก๋านทำงานก็จะได้เลื่อนต๋ำแหน่งหน้าตี้ นี่นะ จะมีโจค เปิ้นว่าจะมีโจค แต่หลายคนน่ะบอกว่าจะมีเคราะห์เน่อเนาะ หื้อสะเดาะเคราะห์เนี่ย แต่ครูบาอาจ๋ารย์เปิ้นว่า เออ มันจะป๊นเคราะห์ป๊นกรรมละ หมดตุ๊กข์หมดโศก กำตี้ปู่เปิ้นสอนไว้แถมกำนึ่ง ของต่ำเนี่ย ปี้น้องต้านผู้ฟัง เป๋นต้นว่าเกือกก็ดี ติ้วก๋างเก๋งนี่เนาะ ถุงเท้าถุงตี๋นนะ ของตี้มันอยู่ตังลุ่มตังล่างเนี่ย คนเฒ่าคนแก่เปิ้นบอกว่า บ่ดีเอาตากไว้ตี้สูง บ่ดีเอาตากไว้ตี้สูง มันจะทำหื้อเจ้าของตี้ว่าเป๋นของต่ำเนี่ย เตี่ยวในก็ดีเนี่ย เกือกก็ดี ถุงเท้ารองเท้า ก๋างเก๋งเนาะ คนไทยเปิ้นฮ้อง บ้านเฮาฮ้องเตี่ยว บ่ดีเอาตากตี้สูง หรือว่าตากบนหลังคา มันจะทำหื้อเจ้าของเสื้อผ้าตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟัง หาเงินหาคำยาก เปิ้นว่าฮิมาก๊าบ่ขึ้น สมัยแต่ก่อนนี่ เวลาฝนตกเนี่ย เปิ้นจะแป๋งฮาวเนาะ รอบตูบ รอบกระท่อมเนาะ แล้วเอาผ้าไปปาด เปิ้นเปื้อยังสูง แต่ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนตี้มันอยู่คอนโด ตี้มันอยู่ตึกอะ มันบ่มีตี้ตาก มาตากบนดาดฟ้านี่ยังปอฟังอยู่นะ แต่เอาห้อยระเบียงนี่ก่ะ สมมุติว่ามีระเบียงอยู่สี่จั๊น เอาห้อยตึงสี่จั๊นอะ แต่ละจั๊นอะ ซักแล้วก็เอามาห้อยระเบียง เอา ถ้ากั๋วมันหลุดมันร่วงก็เอาเหล็กหนีบเหีย เอาเหล็กหนีบไว้ เอาห้อยใยทึบ เอาแหงนขึ้นไปผ่อ โอ้ เตี่ยวลิงก็มี เตี่ยวก้อม ก๋างเก๋งยาวอะ ถุงเท้าอะ ห้อยทึบเนี่ย ปี้น้องต้านผู้ฟัง โบราณบ่าเก่าเปิ้นว่าบ่ดี ฮิหาเงินยาก ฮิหาเงินยาก หรือฮิบ่มาก๊าบ่ขึ้น จ๋ำไว้เน่อ จ๋ำไว้เต๊อะ ถ้าเอาไปก๊าขายหยังก็จ้างเต๊อะ มันแก๋น มันแก๋น อันนี้ก็นำมาฝากปี้น้องต้านผู้ฟัง กำกำนึ่ง ในยุคบ่าเดี่ยวนี้บ่ค่อยมีละ เวลาเตี่ยวปุดก็ดี เสื้อปุดก็ดี ตัดเอาเสื้อเอาหยังมาหนาบมาปะอี้เนาะ หรือบ่อั้นก็ไปร้านตี้เปิ้นฮับแก้ฮับปะ มันมีลูก บางทีเฮาไปตางเนี่ยนะ ขับรถไปตางถนนสายวังสีคำเนี่ย มันจะมีอยู่ร้านนึ่ง เปิ้นเขียนติดหน้า รับปะผ้า รับแก้ และปะผ้า คนบ่าเก่าเนี่ยเปิ้นห้ามเน่อ ปี้น้องต้านผู้ฟัง ห้ามอะหยัง ห้ามเอาเสื้อไปปะกับเตี่ยว ห้ามเอาเตี่ยวมาปะกับเสื้อ บ่ดี คนสมัยก่อนเปิ้นกล่าวไว้ว่าบ่ดี อย่าเอาเสื้อมาปะกับก๋างเก๋ง หรือว่าเตี่ยว บ่ดี มีอะหยังก็บ่อยู่อะ คือว่าเก็บเงินเก็บทองเนี่ยบ่อยู่ ตี้หายากเหมือนกั๋น อันตี้กล่าวมาตะกี้นะ แถมกำนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นว่าเผาศพบ่ถูกวัน ตี้โบราณเปิ้นห้ามไว้ ครอบครัวนั้นจะเดือดร้อน หรือวินาศฉิบหาย ในต๋ำฮานะ ต๋ำฮาบ่าเก่า ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ค่อยเหมือนกั๋นละ เกี่ยวกับประเพณีฮีตฮอย ก๋านส่งสก๋านตานคาบ ไปส่งศพ ประชุมเพลิงศพ มันบ่ค่อยเหมือนกั๋น ฮีตฮอยแต่ละตี้ละตางเนี่ย ปี้น้องต้านผู้ฟัง ไปคนอย่างคนอย่าง แต่สรุปแล้วคือประชุมเพลิงหรือเผาเหมือนกั๋นนั่นแหละนะ เนี่ย อันนี้สำคัญนะ ปี้น้องต้านผู้ฟัง โดยเฉพาะละอ่อนรุ่นใหม่เนี่ย บ่ค่อยฟังกำคนเฒ่าคนแก่ละ จะเอาอย่างเงี้ย จะอย่างเงี้ย อย่างเงี้ย แล้วต๋ำฮาเนี่ย ปี้น้องต้านผู้ฟัง ตางภาคกลางภาคใต้ก็ไปแหมอย่าง ตางบ้านเฮาก็ไปแหมอย่างนะ บางทีบ้านเฮาเนี่ยหลายพื้นที่ ท้องที่ท้องถิ่นเนี่ยมันเหมือนกั๋น บางทีมันก็ถือแหมอย่าง ปู่ย่าตายายเปิ้นปฏิบัติสืบต๋ามกั๋นมาอย่างนั้น เปิ้นทำอย่างอั้นเนี่ย ถ้าเอาหยังไปอ้างอิง เพราะเป๋นฮีตฮอยของเปิ้น แต่ละพื้นที่มันเหมือนกั๋น เพราะฉะนั้นต้องไปดูหื้อดีๆ เน่อ ไปศึกษาหื้อดีๆ ปรึกษาป้อน้อยป้อหนานครูบาอาจ๋ารย์เปิ้น เปิ้นจะฮู้ ถ้าเอาเยียะบ่ถูก มันจะทำหื้อครอบครัวนั้นพังพินาศ พังพินาศ ลูกเต้าเหล่าหลาน หาอยู่ดีกิ๋นลำอะ ปี้น้องต้านผู้ฟัง แต่มันกิ๋นเปืองนะ มีอันใดก็เสี้ยงไปติ๊กๆ เก็บอะหยังก็บ่อยู่ มักมีเหตุทำหื้อเจ็บเป๋นอยู่ตลอด มันแป๊หอแป๊เฮือน บ่ใจ้แป๊บ้าน แป๊บ้านหลังนั้นน่ะ ตี้เปิ้นว่าแป๊บ้านเนี่ย บ่ใจ้แป๊บ้านตึงหมู่นะ แป๊หลังใดหลังนั้น แป๊คนในครอบครัวนั้น อันนี้จ๋ำไว้ บางผู้บางต้านเอาไปว่ากั๋นไปเลย โอ้ มันแป๊บ้านเนี่ย มันแป๊บ้านหรอก มันแป๊ครอบครัวนั้นน่ะ กำบ่าเก่าแถมกำนึ่ง โลภ โลภเอาตี้ดิน ย้ายหลักโฉนด ตี้บ้าน ตี้สวน ตี้ไฮ่ ตี้นา อำเอาของเปิ้นคนอื่น โฉนดตั๋วตึกเนี่ย อี้เนาะ เอ๊ะ ใค่หื้อมันกว้างไปหันสักศอกนะ ลักขุด แล้วก็ย้ายโฉนดตี้มันมีหั้นน่ะ ตี้เปิ้นหมายไว้แล้วนะ ขยายออกไป เปิ้นฮ้องว่า โลภอำ เอาตี้ดิน ตี้บ้าน ตี้สวน ตี้นา ของเปิ้นคนอื่นมาเป๋นของตั๋ว เปื้อหื้อกว้างแถมน้อยเนาะ ขุดร่อง คูลำเหมือง เลยเขตเก่า สมมุติน้ำเหมืองมันเกยวิ่งมาเนี่ย มันผ่านเนี่ย เออ มันมาตรงก๋างบ้านเฮาปอดี ขยับขยายย้ายไปอยู่ตางคอกฮั้วเนี่ย คือย้ายลำเหมือง ครูบาอาจ๋ารย์ป้อน้อยป้อหนานเปิ้นกล่าวว่ามันบ่ดีเนาะ ปี้น้องต้านผู้ฟัง จารีตฮีตฮอยใด ตี้เป๋นประเพณี ตี้ปู่ย่าต๋ายายของเฮาเปิ้นเกยนำปฏิบัติ สืบต๋ามกั๋นมา พอมาเถิงลูกเถิงหลาน บ่ทำต๋ามเปิ้น หรือว่าละทิ้งไปอะ ปี้น้องต้านผู้ฟัง สิ่งตี้กล่าวมานี้จักเป๋นอุปสรรคต่อก๋านทำธุรกิจ ไปเยียะก๋านทำงานนะ ไปทำธุรกิจ ไปก๊าไปขาย ไปทำก๋านอะหยังอะหยังเนี่ย ปี้น้องต้านผู้ฟัง จักมีแต่ปัญหาอุปสรรค หาความเจริญบ่ได้ และประก๋านสุดท้ายคืออายุบ่ยืนนะ อายุบ่ยืน อันเนี้ยก็เอามาฝากเน่อ ปี้น้องต้านฟังต๋ามต๋ำฮาเน่อ ต๋ำฮาเปิ้นว่าอย่างนั้น ก็เอามาอู้ฟัง แข่งจ๊างแข่งม้า นาวาตังหลาย แข่งงัวแข่งควาย สมใจ๋ ง่าวใบ้ บุญวาสนาแข่งต๊ากั๋นบ่ได้ เพราะว่ากรรมนำไปจ่องจัก นะ กรรมเนี่ยมันเกิดขึ้นจากก๋านกระทำ ปี้น้องต้านผู้ฟัง ก๋านกระทำของคนเฮาตังหลายเนี่ย มีใจ๋เป๋นผู้บังคับบัญชาเนาะ ใจ๋เป๋นคนสั่ง สมองนี่เป๋นคนกึ๊ด ใจ๋เป๋นคนสั่งหื้อทำ บางคนบ่ใค่ทำสักหน่อย ฝืนใจ๋ทำไปอั้นน่ะ เพราะใจ๋มันสั่งหื้อทำ ทีนี้เปิ้นบอกว่า ถ้าจะเยียะอะหยัง หื้อกึ๊ดดีๆ ก่อนแล้วค่อยทำค่อยเยียะ นะ อย่าไปต๋ามใจ๋ตั๋วเก่าจ๋นเกินไป โบราณเปิ้นกล่าวไว้อั้น ปี้น้องต้านผู้ฟัง ถ้าเฮาทำไปเนี่ย ปี้น้องต้านผู้ฟัง ถ้ามันดีก็ดีนะ ถ้ามันบ่ดีมันก็บ่ดีอะ มันจะเป๋นกรรมตี้เกิดขึ้นจากก๋านกระทำของเฮาเนี่ย มากีดมาขวางเนาะ ไว้ จากทีแรกเฮามีบุญวาสนาจัดดี แต่เฮาเผลอพลาดไปอะ ไปทำในสิ่งตี้บ่ดี ก็เลยเป๋นกรรมมากีดมาขวาง บางทีหน้าบุญเนี่ยมันจะมาเถิงเฮาละ หน้าบุญตี้เฮาได้ทำมาจากจาติเรื่องปางหลัง แต่ว่าเฮาไปทำในสิ่งตี้บ่ดี ขวางกั้นมันไว้ก่อน หน้าบุญตี้จะมาเถิงเฮามันบ่มาสักกำ งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขามันยังเอาใจ๊ก๋านได้ จ๋าลวงสุดตึงปุ๋มและไส้ คนเฮายังกิ๋นลำอิ่มต๊อง อันคนเฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพวกเอาขว้างเสียไก๋ กั๋วจักเป๋นภัย เป๋นผีหลอกได้ เป๋นผีหลอกได้ ความชั่วหลีกหนี ความดีรีบใก้ ต๋ายแล้วจื้อเสียงหากอั้นตึงมี เนี่ย อันนี้ก็คือเรื่องของคนเฮาเนี่ย ชีวิตของมนุษย์คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง รวมไปเถิงสรรพสัตว์สรรพสิ่งตังหลายเนี่ย ในตี้สุดก็หนีบ่ป๊น ก็คือความต๋าย ทุกคนน่ะ ปี้น้องต้านผู้ฟัง หนีบ่ป๊นสักคน บ่ว่าจะอยู่ในสถานะใด คนเฮาจะต้องยอมฮับความจริง อยู่ไปต๋ามแนวตางของใผของมัน ตี้เปิ้นว่าฮ่อมหนูหนูไต่ ฮ่อมนายนายเตียวนะ บ่ดีเบียดเบียนกั๋น แต่ละคนเนี่ยทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติ เกิดมาจาตินี้ภพนี้ ก็เลยได้มาปะมาปบกั๋น บ่ดีแบ่งจั๊นวรรณะ บ่ดีแบ่งพรรคแบ่งพวก สร้างความสมานฉันท์ ความสมัครสมานสามัคคีกั๋นไว้ เวลามีกิ๋นมีตาน มีก๋านมีงานก็ปบปะกั๋น ถ้าบ่ต๋ายจากกั๋นเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นว่าแผ่นดินนี่มันก๋ม โลกเฮานี่มันก๋ม อยู่ตี้ไหนก็ต๋าม วันใดวันนึ่ง มันได้มาปะกั๋น นะ มันถึงมาปะกั๋น แล้วคนเฮาเนี่ยอายุบ่เถิง 100 อย่างมากก็ 110 ปี๋ 120 ปี๋เนาะ อันนี้เถิงขนาดก็ไปไหนบ่ได้ละ คัน 120 ปี๋นะ บางคนก็ว่า โอ้ เปิ้นหยังมาบุญนักบุญหนาเนาะ อายุเถิง 120 จับใส่บางรายก็บอกว่ามันเป๋นกรรมเป๋นเวรมันนะกะ มันชดใช้กรรมในโลกมนุษย์บ่เสี้ยงสุด ก็เลยบ่ต๋ายสักเตื้อ ผ่อบรรดาเปื้อนฝูงพรรคพวกคนรุ่นเดียวกั๋นเปิ้นมรณาตกั๋นไปหมด ไปอยู่สุคติกั๋นหมด มันยังตุ๊กข์อยู่ คนเฮามันกึ๊ดเหมือนกั๋น นานาจิตตัง พี่น้องต้านผู้ฟัง เพราะฉะนั้นเมื่อเฮาอยู่ร่วมโลกเดียวกั๋น เฮาก็ต้องหาความสุขความสบายนะ อันใดตี้มันสบายใจ๋ อันใดตี้มันทำหื้อเฮาเป๋นตุ๊กข์ตางใจ๋ตางก๋ายนะ เว้น ทำใจ๋หื้อสบายสบาย เปิ้นว่ากับตี้อยู่ได้กับใจ๋อยู่ยาก เนี่ย มันจะกิ๋นได้นอนหลับ แต่ถ้ามาเมาผิดกั๋น แบ่งพรรคแบ่งพวก อันนั้นพวกคนนั้น อันนั้นพวกคนนี้ ไปตี้ไหนถ้าปะกั๋นมันถึงม่วนโลด พี่น้องต้านผู้ฟัง คนมันบ่เข้ากั๋นนี่นะ มันต้องผิดกั๋นนะ เพื่อมาจับมือนะ ทำตั๋วหื้อสบายสบาย ไปตี้ไหนก็อู้จ๋ากั๋น อันเนี้ยเป๋นสิ่งตี้เฮาพึงกระทำอะ พี่น้องต้านผู้ฟัง เป๋นสิ่งตี้เฮาพึงกระทำ ก็จะไปผิดกั๋นเยียะหยังนะ ไปแจ้งไปด่ากั๋นเยียะหยัง เพราะในตี้สุดทุกคนเหมือนขี้กุ้งนะ กะเดี่ยวเปิ้นเอาไปลวกน้ำ กำบ่เอาทอดก็ต๋ำน้ำพริก ใค่มั่งใค่มี หรือใค่เป๋นเศรษฐี หื้อหมั่นกึ๊ดหมั่นสร้าง หมั่นในก๋านทำมาหากิ๋น อะหยังอะหยังตี้มันสามารถเอาไปก๊า เอาไปขาย เปลี่ยนเป๋นเงินเป๋นคำได้ หื้อฟั่งทำ รีบทำ อย่ามัวกึ๊ดแต่ว่า เอ๊ะ เมื่อใดกูจะร่ำจะรวย เมื่อใดมันจะรวย เมื่อใดก็บ่รวยสักเตื้อ เพราะว่าเมากล้ากึ๊ด และก็มีความขยันหมั่นเพียร เนี่ย เฮาจะต้องมีความขยันหมั่นเพียร พี่น้องต้านผู้ฟัง มันจะรวยเมื่อใดจ้างมัน มันจะได้เต้าใดก็จ้างมัน อย่าไปสนใจ๋ หื้อมีความขยันหมั่นเพียรเข้าไว้ แล้วบั้นป๋ายชีวิตก็จะปบปะแต่ความสุขความเจริญ เหมือนกับคนเฒ่าคนแก่ ป้อแม่ครูบาอาจ๋ารย์เปิ้นกล่าว ถ้ามักสบายเมื่อหนุ่ม ถ้าเฒ่ามาจะบังเกิดความร้อนรุ่มนะ บังเกิดความร้อนรุ่ม ถ้าเฒ่ามา เพราะมันสบายเมื่อหนุ่ม ถ้าเฮาขยันหมั่นเพียรเมื่อเฮายังมีพละก๋ำลัง ถ้าเฒ่าแก่มาเฮาจะสบาย พี่น้องต้านผู้ฟัง บ้านเฮาเมืองเฮานี่บ่ต้องกั๋วอด หรือว่ากั้นอยาก ทรัพย์มีอยู่ในดิน แก้วแหวนเงินคำมีอยู่ในน้ำ ถ้าเฮาจ้างกิ๋นจ้างใจ๊จ้างเยียะจ้างทำ มีกิ๋นตลอด บ่อดต๋าย โดยเฉพาะตางภาคเหนือของเฮาเนี่ย พี่น้องต้านผู้ฟัง เฮาไปตี้ไหนตี้ไหนมันตึงเหมือนบ้านเฮา ยิ่งเฮาไปต่างจังหวัด ไปอยู่อย่างเปิ้นว่าดินแดนเมืองสวรรค์เนี่ย อย่างกรุงเทพฯ เนี่ย ถ้ามีสตางค์อยู่บ่ได้เน่อ พี่น้องต้านผู้ฟัง ท ถ้าบ่มีกิ๋นต้านจะไปเปิ้งใผ อยู่บ้านติดกั๋นบ่ฮู้จักกั๋นนะ บ้านเฮานี่เข้าวิทย์เฮาไปขอกั๋นได้ ในยุคปัจจุบันเนี่ย ปี้น้องต้านฟัง เป๋นสังคมผสมไปละ มันบ่เหมือนกับแต่ก่อน อะหยังๆ มันเปลี่ยนไปนัก ต๋ามกาลสมัย เปิ้นฮ้องโลกโลกาภิวัตน์ มีก๋านเปลี่ยนไปเรื่อยๆ บ่ว่าจะเป๋นตางด้านก๋านศึกษา ภูมิปัญญา อะหยังหลายๆ ด้าน เปลี่ยนไปหมด วิถีชีวิตของคนก็เปลี่ยนไปนะ อันใดก็เป๋นกฎหมายหมดในยุคปัจจุบันอะ กำบ่าเก่าแถมกำนึ่ง ของกิ๋นแมว บ่ดีเอาไว้ใก้ฝา ของกิ๋นหมา บ่ดีเอาไว้ต่ำ มีความหมายว่าอาหาร หรือของกิ๋นใดก็ต๋ามตี้แมวมันชอบ บ่ดีเอาไว้ใก้ฝา อาหาร หรือว่าของกิ๋นใดตี้หมามันชอบ ก็บ่ดีเอาไว้ตี้ต่ำ เปรียบได้เหมือนคนเฮา ปี้น้องต้านผู้ฟัง เถิงวันเนี้ย มีของดี มีราคาก้าสิน โบราณเปิ้นบอก สมัยก่อนเนี่ย ถ้ามีแก้วแหวนเงินคำ เปิ้นอย่าซ่อนไว้หรอก เก็บไว้ตี้ดี บ่หื้อใผฮู้ บ่หื้อใผหันนะ เหมือนเฮามีสตางค์อย่างเงี้ย มีสร้อย มีแหวนนี่ เก็บไว้ ปกไว้เนาะ เอาใส่ในหับ ในหีบ ในตู้ เอาไว้บนหิ้งปู้น แต่ในยุคบ่าเดี่ยวนี้เอามาแขวนหมดอะ ปี้น้องต้านผู้ฟัง สร้อยเส้นเบ้อเร่อเบ้อเร่อเอามาแขวนคอ มีก๋ำไลแขวน มีสร้อยแขวน เขาใส่แขวน ไปไหนก็เอามาใส่ สร้อยนี่ก็เอาออกนอกเสื้อเนี่ย บางผู้บางต้าน บ่เอาไปตวย มันหล่อแหลม เอาห้อยไว้ขอบหน้าต่างอะ อันเนี้ยปี้น้องต้านผู้ฟัง มันล่อใจ๋พวกโจ๋รผู้ร้าย พวกหัวขโมย บางทีเฮาจะว่ามันมีบ้านเฮา สำโรงเนี่ยตึงมี แต่ในยุคปัจจุบันเนี่ย คนหลากหลายพื้นที่มาอยู่รวมกั๋น ปี้น้องต้านผู้ฟัง อุปนิสัยสันดานมันหามีอะ แต่มันขี้คร้านอะ จะมาเยียะก๋านกะอิดกะเหนื่อย เปิ้นถามจ้างเยียะหยัง ไปถามไปก่อน จะหื้อเยียะหยัง แล้วจะหื้อเต้าใด คนเปิ้นรำคาญมันก็บ่จ้าง เยียะคนเดียวดีกว่า มันเลยมีสตางค์ เป๋นคนมักสบาย ถ้ามันหันเนี่ย ปี้น้องต้านผู้ฟัง โอ้ มันตึงล่อใจ๋มันน่ะ ถ้ามันบ่แอบลักขโมย มันก็มาจุมาหลอกลวง หาวิธีเอาจ๋นได้ เนี่ย เป๋นอุปนิสัยของคน จะว่าคนใจ๋แคบ คนใจ๋ดำ คนหันแก่ตั๋ว คนหันแก่กิ๋นแก่ได้เนี่ย มันอยู่ในหั้นครบสมบูรณ์หมดอะ ปี้น้องต้านผู้ฟัง เนี่ย เพราะฉะนั้นก็หื้อระมัดระวัง อย่าประมาท ถ้าเฮาประมาทเนี่ยมันตึงมีปัญหาละ วันใดถ้าเฮาประมาท วันนั้นน่ะปัญหาเกิด เพราะฉะนั้นเฮามีของใดตี้มีก้า เฮามีสตุ้งสตางค์เนี่ย เอาเงียบไว้ คืนเอามาอวดมาโชว์ ไปอู้เปิ้นหั้นเปิ้นนี่ บางทีเขาฮู้เฮามีสตางค์มาถามยืม บ่ได้โขด หื้อไปมันก็โขด บ่หื้อไปมันก็โขดนะ ปี้น้องต้านผู้ฟัง บ่หื้อไปเป๋นจาใดว่ามันโขด เวลาหื้อมันไปเนี่ย มันดีก่ะ มันดีใจ๋ ยิ้ม โอ้ หำสักวางสักคราว ลองทวงมันโขดละ กั๋นถามโขด เอาเข้า หันหน้าเฮาตี้ไหน ปะเฮาตี้ไหน บิ่นหน้าไปตังจ๊อกว่ะ ปี้น้องต้านผู้ฟัง มันจังเฮา หื้อไปมันก็โขด เฮาบ่หื้อไปมันก็โขด ถ้าเฮามีสตางค์นะ จะเจ็บเป๋นเมื่อยไข้ก็เปื้ออาหาร จะได้ต้องเตียวในโลกสงสารก็เปื้อเป๋นคนใจ๋บาป จะได้ตุ๊กข์ได้ยากก็เปื้อกิเลสตัณหา จะพบปะวิบากหนา ก็เปื้อเอายศเป๋นหลัก เอาศักดิ์เป๋นใหญ่ อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ จะเจ็บเป๋นเมื่อยไข้ก็เปื้ออาหาร อาหารในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง จะไปกิ๋นไปเลยก็บ่ได้นะ โดยเฉพาะผู้สูงวัย ผู้สูงอายุนี่ กิ๋นอาหารบ่ถูกหลักก็เดี๋ยวต๊องเสีย พอต๊องเสียแล้ว เรี่ยวแรงหายหมด จะได้ต้องเตียวในโลกสงสารก็เปื้อเป๋นคนใจ๋บาป ก็คือเป๋นคนบ่กิ๋นบ่ตานน่ะ คนบ่กิ๋นบ่ตาน ทำก้าปาปะกรรม อันใดตี้เปิ้นว่าบ่ดีมันเยียะ อันใดตี้บ่มีมันเอามาว่า เอามาคิด คนนี้บ่ต๋ายง่าย ถ้าต๋ายไปแล้วก็ได้ปิ๊กมาเกิด เพราะมันต้องมาชดใจ๊กรรมมันน่ะ กรรมตี้มันมีกิเลสตัณหาอยู่ในตั๋วของมันหั้นนะ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าคนบาปหนา มันก็จ้องชดใจ๊กรรมมันไปตลอด สิ่งตี้บ่มีมันเอามาว่า สิ่งตี้เปิ้นบ่กึ๊ดกั๋นมันกึ๊ด แต่มันก็บ่ทำนะ บ่ใค่หื้อกิ๋นหื้อตาน เวลาหันเปิ้นหื้อกิ๋นหื้อตาน มันอิจฉาเปิ้น ขอยเปิ้น ขอยบุญเปิ้น เลยก๋ายเป๋นคนขวางบุญ ก๋ายเป๋นคนขวางโลก คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง มันจะต้องได้ฮับวิบากกรรมในเมืองคน บ่มีจาติหน้าภพหน้า ในจาติเนี้ย สิ่งบ่ดีจักบังเกิดขึ้นกับตั๋วมัน หื้อมันตะลงวิบากกรรม เพราะก๋านกระทำของตนเอง ใผแตนก็บ่ได้ ไปหายุกยามาก็บ่หาย เพราะหยัง เพราะกรรมมันโลภ จ๊างต๋ายเพราะงา ป๋าต๋ายเพราะความกล้า มีความหมายว่าจ๊างมีงาตี้สวยงามเนี่ย ปี้น้องต้านผู้ฟัง ใผๆ หันก็ใค่ได้ บ่ใจ้ใค่ได้จ๊างนะ ใค่ได้งามัน มักจะถูกฆ่า แล้วก็เอางา เปรียบได้เหมือนกับคนเฮาตี้ชอบแต่งตั๋วประดับประดาด้วยรอบแก้วแหวนเงินคำรูปพรรณเนี่ย เป๋นตู้ทองเคลื่อนที่เนี่ย ระวังเต๊อะ โจ๋รผู้ร้ายมันหัน มันจะจี้เอา เพราะไปห้อยซอ ไปห้อยสร้อย สร้อยคอ ใส่แหวนใส่หยังล่อหูล่อต๋ามันนู่น ป๋าต๋ายเพราะความกล้า มันหันเหยื่อแล้ว มันตึงบ่กั๋วหยังสักอย่างอะ บ่กึ๊ดว่าเหยื่อนั้นมันติดอยู่กับเบ็ด กระโดดเข้ากาบ เลยติดเบ็ดเลย เปรียบได้เหมือนคนเฮาตี้อวดเก่งอวดกล้าเนี่ย ปี้น้องต้านผู้ฟัง คนตี้อวดเก่งอวดกล้าอวดฉลาด ว่าตั๋วเองฉลาดเหลือเปิ้นหมด มักจะทำตั๋วเป๋นอันธพาล เป๋นคนจ๋องหองนะ เป๋นคนจ๋องหอง หยิ่งยโสบ่กั๋วใผ คนประเภทนี้จะอยู่ไปด้วยความตุ๊กข์ความยาก หาความสุขบ่ได้ ลองสังเกตผ่อเต๊อะ ปี้น้องต้านผู้ฟัง คนตี้กิ๋นของเปิ้นไว้ของตั๋ว คนขี้โลภ คนตี้ไปจุไปอำโลภเอาของของเปิ้น คนตี้ยกตั๋วขึ้นมาแล้วข่มเปิ้นคนอื่นนี่ คนประเภทนี้จะมีแต่ความตุ๊กข์กังวลอยู่ตลอด เอาจ๋นมันต๋ายว่ะ ปี้น้องต้านผู้ฟัง ชีวิตคนเฮามนุษย์สิ้นสุดคือต๋าย อย่าหลงงมงายสบายจื้นสู้ หมั่นทำความดีจะมีแต่อู้ จ้วยกั๋นก๊ำจูธรรมะ ทำบุญสูนตาน ก๋านงานอย่าละ คบหาแต่อั้นคนดี ใผมีธรรมะไว้จักได้สุขี เกิดมาทั้งที เอาดีหื้อได้ เอาดีหื้อได้ นี่ก็เอามาฝากไว้เน่อ ปี้น้องต้านผู้ฟัง เอามาฝากไว้ ก็หื้อฟังสปอตเดี๋ยวแป๊บนึ่ง ปี้น้องต้านผู้ฟัง เดี๋ยวเน่อ อันใดบ่ฮู้เนี่ย ดอกพรรษา ถึงขึ้น 15 ค่ำแล้ว กฐินสามัคคี ทอดถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความ ในวันอาทิตย์ตี้ 26 พฤศจิกายน ปี้น้องต้านผู้ฟัง ตี้วัดร้องอ้อก็จะมีก๋านตอดกฐินสามัคคี เพื่อจะได้นำเอาปัจจัยรายได้เนี่ย ปี้น้องต้านผู้ฟัง เอามาเปลี่ยนสายไฟ จัดระบบไฟใหม่ในอุโบสถ และก็หอฉัน และก็จะติดตั้งกล้องวงจรปิด กล้องวงจรปิดในวัด แล้วก็ประก๋านนึ่งก็จะทำปิดทองพระประธาน ฮ้องว่าพระปางชนะมาร ตี้ประดิษฐานอยู่ตี้หอระฆังอะ ปี้น้องต้านผู้ฟัง ก็ขอเจิญร่วมด้วยช่วยกั๋น ร่วมกั๋นอนุโมทนาบุญในก๋านตอดกฐินสามัคคีของวัดร้องอ้อ ในวันอาทิตย์ตี้ 26 พฤศจิกายน 2566 ตั้งแต่เวลา 9 โมงเป๋นต้นไป ต้านใดตี้จะร่วมอนุโมทนาบุญเป๋นเจ้าภาพ ตั้งต้นเงินสักต้นนึ่งเนี่ย ปี้น้องต้านผู้ฟัง เฮาบ่จ๋ำกัดว่าจะต้องมีเงินเต้าอั้นเต้าอี้ ต๋ามก๋ำลังของใผของมัน ก็ติดต่อได้ตี้ตางวัด เพราะเปิ้นจะได้ทำป้ายหื้อ ต้านใดตี้มีความประสงค์จะเป๋นเจ้าภาพน้ำปานะอาหาร ก็เจิญติดต่อได้ จะมาตั้งโรงทานเนี่ย ติดต่อได้ตี้ตางวัดเน่อ ตั้งแต่เวลา 9 โมงเป๋นต้นไปของวันอาทิตย์ตี้ 26 พฤศจิกายน ปี้น้องต้านผู้ฟัง ตี้วัดร้องอ้อ ก็จะมีก๋านตอดกฐินสามัคคี ปี๋นี้เฮาบ่ได้ไปเจาะจงว่าคนนั้นคนนี้เป๋นเจ้าภาพ เฮาจะร่วมกั๋นนะ ปี้น้องต้านผู้ฟัง ร่วมด้วยช่วยกั๋น เพราะว่าวัดเฮานั้นมีงานกฐินเนี่ยทุกปี๋ ปี้น้องต้านผู้ฟัง มีงานกฐินทุกปี๋ ปี๋นี้ก็บ่หื้อได้ขาด ก็เจิญร่วมอนุโมทนาบุญตวยกั๋นเน่อ ปี้น้องต้านผู้ฟัง ช่วงนี้ก็จะหื้อฟังเทปเก่าสักแป๊บนึ่งอะ ปี้น้องต้านผู้ฟัง ฟังเป๋นกระท่อนกระแท่น บ่ายโมงวันติ๊ดละอ่อนเขาอยู่ขอป้อหลวงเปิดทำล้อมเต้ยเนาะ เออ เตรียมมาเต๊อะ อะไรจะเปิดเฉพาะกับข้าวมันน้อยเนาะ แล้วก็ทำมาทีน้อยนึ่ง มันใจ๊เวลาประมาณเกิ่งชั่วโมงไป ป้อก็หื้อละอ่อนก็เตรียมไว้ ได้สักเกิ่งรายก๋าน ก็จะเปิดหื้อฟังแถมรอบนึ่ง วันนี้ก็ได้มาปบปะกับปี้น้องต้านผู้ฟัง เหมือนปกติเป๋นประจ๋ำทุกวันติ๊ด เวลาบ่ายโมง ไปจ๋นเถิงบ่าย 3 โมง ก็จะได้นำเอาสาระสปะน้อยอันปันเรื่อง มาเล่าฮู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน ตี้จัดรายก๋านจากของสถานีวิทยุหลายๆ สถานี ช่วงนี้ก็หมุนคลื่นมาปบปะกับป้อหลวงสว่าง ธาตุหินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็มาเป๋นกู้เป๋นกิน นำเอาสาระสปะน้อยอันปันเรื่องมาอู้เล่าสู่กั๋นฟัง เปื้อนำมาฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ สิ่งไหนตี้ฟังแล้วหันมีประโยชน์ก็ฝากไว้ประดับสติปัญญา เก็บไว้ผสมผสานกับความนึกคิดของต้านตังหลาย เปื้อนำไปถ่ายทอดสอนลูกหลาน ประก๋านแรกก็ต้องเอาครอบครัวเฮาก่อนอะ สอนคนในครอบครัวของตั๋วเองก่อน ขนาดคนในครอบครัวของตั๋วเองสอนบ่ได้แล้ว คนอื่นบ่ต้องไปสอนใผสักคนอะ ก๋านจะเป๋นต้นแบบ ก๋านจะเป๋นแบบอย่างหื้อคนอื่นได้นั้น พัฒนาคุณภาพชีวิต มาพัฒนาครอบครัวของตั๋วเก่า หื้อไปสู่ความเย็นเป๋นสุข นะ ต้องพัฒนาในจุดเนี้ยเป๋นอันดับแรกนะ ก๋านทำดี ปี้น้องต้านผู้ฟังก็ต้องมุ่งเน้นทำความดีหื้อกับครอบครัวตนเองก่อน ตนเองพร้อมแล้วมีความอบอุ่น ลูกเต้าอยู่ถ้อยฟังกำ ทำมาค้าขายอันใดก็คล่อง นี่นะ ก็ขยายไปสู่ครอบครัวของลูกของหลานนะ จากนึ่งหลังไปสองหลัง จากสามหลังไปสี่ห้าหลัง ว่ากั๋นไปต๋ามนั้น เฮาต้องพัฒนาครอบครัวตนเอง ถ้าเป๋นผู้เป๋นผัว ก็ทำตั๋วหื้อเป๋นตั๋วอย่างกับเมีย ถ้าเป๋นเมียก็ทำตั๋วอย่างหื้อเป๋นเมียตี้ดีของผัว มีเหตุมีผล ใจ๊เหตุผลอู้กั๋น ตึงป้อ ตึงแม่ ตึงผัว ตึงเมียนี้ สามารถทำอะหยังก็ได้ หื้อเป๋นแบบอย่างกับลูก กับหลานในครอบครัวของตนเอง แล้วก็สอนลูกสอนหลานหื้อเป๋นคนดีของป้อของแม่ ถ้าทุกครอบครัวทำได้อย่างนี้ ปี้น้องต้านผู้ฟัง สัก 20 ครอบครัว แล้วก็แต่ละครอบครัวก็ขยายไป นึ่งเป๋นสอง จากสองเป๋นสาม ในตี้สุดบ้านนั้น จะมีครอบครัวต้นแบบตี้พัฒนาตนเอง เป๋นครอบครัวอบอุ่น บ่น่าจะน้อยกว่า 80 เปอร์เซ็นต์ของในสังคมชุมชนนั้นๆ อันนี้เป๋นเรื่องตี้นำมาฝาก และก็ขอหื้อกำลังใจ๋ทุกท่านนะ ทุกท่าน เพราะว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง อายุบ่ใจ้เถิง 100 อายุบ่เถิง 100 สักคน ถ้าว่า 100 ป๋ายนี่ไปไหนบ่ได้ละ 100 ป๋ายนี่ไปไหนบ่ได้แล้ว อุ้มลูกปงนั้น หลวงอั้นก็ต้องเฟือไปละ ในขณะตี้เฮาไปไหนมาไหนก็ได้เนี่ย ก็ทำสิ่งตี้ดีๆ ไว้ เพราะคนเฮาฮู้วันเกิดบ่ฮู้วันต๋าย อย่างเปื้อนของป้อหลวงเนี่ย อายุ 65 ปี๋ ก็บ่กึ๊ดว่าจะต๋ายอะหยัง เปิ้นก็มีหมด ตี้บ้านตี้จอง ไฮ่สวนหอเฮือน ลูกเต้า นึกใค่ได้อะหยังก็มี นึกจะมีอะหยังก็ได้อะ อยู่สบายกิ๋นสบาย บ่ต้องยากก๋านทำงานหยัง ก็กิ๋นได้ ต๋ายแล้วเกิดมาเตื้อก็ยังอยู่ไปได้อยู่เป๋นจ๊าดๆ เพราะอะหยังก็อุดมสมบูรณ์หมด ในตี้สุดก็ต้องมาต๋าย นอนแล้วก็หลับลวดต๋ายไป อี้เป๋นต้น เฮาก็ว่าวันเกิดบ่ฮู้วันต๋าย ขณะตี้เฮายังมีชีวิตอยู่ ก็ทำไปเต๊อะ ปี้น้องต้านผู้ฟัง สิ่งไหนตี้มันทำหื้อหนักอกหนักใจ๋ กึ๊ดหามันแล้วมันตุ๊กใจ๋ จะไปกึ๊ด จะไปกึ๊ดหามัน เพราะมันบั่นทอนชีวิตของตั๋วเก่านะ คนเฮามันหนีบ่ป๊น มีเกิดมาเบื้องต้น แปรผันในท่ามกลาง แตกสลายไปในตี้สุด แล้วก็ก๋ายเป๋นขี้เถ้าไปหมด ใผจะดีจะฮ้ายจ้างใผเต๊อะ คะแนนครอบครัวของเฮาดีนะ ใผจะว่าอย่างใดก็จ้างเต๊อะ คะแนนตั๋วเฮามั่นใจ๋ว่าตั๋วเก่าประพฤติปฏิบัติถูกต้อง คนตี้ว่าอย่างใดก็แล้วแต่เขา สุดแต่แล้วแต่เขาจะว่า บ่ต้องเก็บมาใส่อกใส่ใจ๋ จะไปต่อล้อต่อเถียง ฟังหูซ้ายก็ออกหูขวาอะ มันว่าเฮาเป๋นหมา เฮาก็บ่ได้เป๋นหมาลูก มันว่าเฮาเป๋นหมู เฮาก็บ่ได้เป๋นหมู แต่รวมสุดเฮาบ่ได้ไปกิ๋นหยังมันอะ เฮาเข้าเฮาอะ พี่น้องต้านผู้ฟัง ก่อนตี้จะนำเอาสาระสัพพะเนี่ย พี่น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง ก็พอดีได้ฮับอนุเคราะห์เมตต๋าจากตางสถานีนี่แหละ กับคุณเกษตรเพชรสำริดเนาะ ก็แล้วมาแม่นกับป้อหลวงจ้างขี้ลุง เปิ้นได้ก๋านอนุเคราะห์อัดสปอตหื้อ เพราะว่าจะมีงานสรงน้ำประเพณีธาตุ ทีแรกว่าจะทำบุญวันเกิด ก็ลวดประกวดข้าวห้าม ทางวัดก็ว่า เออ ลวดมาจัดตวยกั๋นไงเนาะ บ่ต้องทำบุญวันเกิดเต๊อะ ทำบุญวันเกิดก็ไปทำทีหลังเต๊อะ ลักทำตี้บ้านมึง บ่ต้องบอกใผสักคน ก็เลยเลื่อนมา ประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ ในช่วงเจ๊า ช่วงบ่ายก็จะมีก๋านประกวดข้าวห้าม รางวัลตี้นึ่ง ตี้สอง ตี้สาม มีห้ารางวัล แล้วก็มีของฝากเป๋นสินน้ำใจ๋ หื้อแถมนึ่งรางวัล วันนั้นก็จะมีก๋านถ่ายทอด โดยต้านผู้อำนวยก๋านสถานีวิทยุของวัดฝายหินจะมาทำก๋านถ่ายทอด ทั้งภาคเจ๊าภาคบ่าย เพราะฉะนั้นใผตี้มีความใจ๋จะประกวดข้าวห้าม ก็เจิญเนาะ ติดต่อได้ บ่ว่าจะเป๋นตางวัดตางสถานี แล้วก็ตี้รายก๋านของป้อหลวง ก็ขอเจิญร่วมอนุโมทนาบุญสร้างหอระฆัง โดยต๋อนนี้ป้อหลวงพิมพ์ซองมาละ พิมพ์มานักขนาดนั้นได้ พี่น้องต้านผู้ฟัง 200-300 ได้นะ ใผใค่ได้แจ้งมาเนาะ ก็เวลาเอาไปแจกหื้อใผก็บ่จ๋ำเป๋นต้องว่า เอ๊ะ เอาซองมาหื้อทำละ จ๋ำเป๋นได้ฮอมนู่นนี่เนาะ ฮอมก็ได้ ฮอมก็ได้ เป๋นก๋านเผยแผ่บุญ ไปบอกบุญนะ ต๋ามหลังของใผของมัน ต้องขออนุโมทนาบุญเนาะ พี่น้องต้านผู้ฟัง ป้อหลวงจะมีตี้ไหนเนาะ คุณแม่เปิ้นมาตางวัด หรือว่าจัดรายก๋านอยู่ ลูกตุ๊ก็ส่งไลน์หื้อเต็มตันในอ่านสักกำ มาอู้กับพี่น้องฟังสถานีเนี่ย ก็ขออนุโมทนาบุญกราบขอบพระคุณ คุณแม่วันดีสอนใจ คุณแม่วันดีสอนใจเนาะ ได้มาตี้วัดร้องอ้อ ได้ถวายปัจจัยในก๋านสมทบสร้างหอระฆัง 500 บาท แล้วจะมีก๋านประกวดข้าวห้าม ต้านผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน จะมาอำนวยความสะดวก จะมานั่งนับเป๋นประธานในก๋านถ่ายทอดตั้งภาคเจ๊าเถิงภาคบ่าย คุณแม่วันดีสอนใจก็ได้มอบสตางค์ถวายไว้แถม 500 บาท 500 บาท ก็ขออนุโมทนาบุญกับคุณแม่วันดีสอนใจ สอนใจ นันตาราม ขอหื้อแม่มีความสุขความเจริญ อายุมั่นยืนยาว เอา 120 120 นะแม่เนาะ ป๊นจากโรคภัยไข้เจ็บ กิ๋นข้าวลำนอนหลับ นี่ โรคาพยาธิตังหลายนี่หนีไก๋ๆ ห้ามมาใก้เด็ดขาด แม่ยิ้ม ต้องขออนุโมทนาบุญเนาะ ต้านตี้จะบริจาคปัจจัยในก๋านสร้างหอระฆังของวัดร้องอ้อ ต้านก็สามารถติดต่อได้ตี้ตางวัดร้องอ้อ หรือว่าตี้สถานี หรือว่าตี้ป้อหลวง ได้ทุกเวลา หรือว่ามาตี้วัดเลย ก็ได้ทุกเวลา แต่ว่าปี้น้องต้านผู้ฟัง บางทีมาตี้วัดมันก็บ่ล้ำปะนะ เพราะหยัง งานมันนัก โอ้ งานตุ๊เจ้า เหมือนกับงานป้อหลวงบ้าน ยิ่งวัดวาบ่าเดี่ยวต้องมีก๋านพัฒนา ปี้น้องต้านผู้ฟัง ต้องทำนั่นทำนี่ อยู่ดีบ่ได้ ต้องจัดระบบ เหมือนกับเป๋นผู้นำชุมชนนี่แหละ ต้องมีก๋านรายงานรวม ต้องมีก๋านประชุม ไหนจะประชุมส่งอำเภอ ไหนจะประชุม อบต. ส่งตำบล แอ่นสะปะสะเปด แล้วต้องไปอบรมน่ะ มีหมด บ่าเดี่ยวบ่ใจ้เหมือนสมัยก่อนนะ ปี้น้องต้านผู้ฟัง อย่างลูกตุ๊ของป้อหลวงนี่ได้ไปอบรมเป๋นเจ้าอาวาสตี้กรุงเทพฯ ก็จะเดินทางประมาณหลังจากสรงน้ำพระธาตุประกวดข้าวห้ามแล้ว แล้วก็จะมาก่อนสงกรานต์ ก็ขอแจ้งปี้น้องต้านผู้ฟังตังหลาย แล้วก็สถานีวิทยุเฮาก็จ๋ำเป๋นต้องจ้วยกั๋นนะ ต้านผู้ฟังตังหลาย ค่าน้ำค่าไฟมันก็นัก ตังใดก็บ่ได้ ณ ตี้วัดร้องอ้อนี่ บางคนมาโทรถาม ถ้าแป๋งหอระฆังนี่แป๋งหยัง ถามป้อหลวงเนาะ ก็คงแป๋งอยู่ละ เพราะว่าหอระฆังก่อนนี่เฮาจะมีกุฏิ ปี้น้องต้านผู้ฟัง ก่อนตี้จะมีกุฏิ ก่อนตี้ปูตั๋วนอน ก่อนตี้บูรณะอุโบสถวิหารศาลาบาตร คือเฮาทำใหม่หมดไง แล้วก็ขยายก๋ำแปงตังหลังวัด สร้างห้องน้ำใหม่อะ เฮาไปตุ๊บหอระฆังเก่าเปิ้นขว้าง มันเติก คนแต่ก่อนเปิ้นแป๋งไปเลยเนาะ มีแบบมีแปลนอะ เอาตังเนี้ยแป๋งอย่างเงี้ย แป๋งกั๋นไปอะ เฮาก็ไปยุบของเปิ้นออก ก็จ๋ำเป๋นต้องแป๋งแตนหื้อเปิ้น คงจะมีระยะ อันอื่นก็ อันเนี่ยมันก็ดีหมดละ แต่รายจื้อรายนาม บ่ว่าต้านตี้ฮับเทศน์ประนม บ่ว่าต้านตี้ฮับเป๋นเจ้าท่าก๋ำแปง บ่ได้เขียนตรงนั้น เพราะมาแล้ว ตี้เฮาตานฉลองไปแล้ว นั่นก็ฉลองไปละ สมโภชนั่นก็ตานไปละ ได้บุญเหมือนกั๋นทั่วหน้าเหมือนกั๋นทุกคน สตางค์ทุกบาททุกสตางค์ ปี้น้องต้านผู้ฟังตี้ตางวัดหรือตางคณะกรรมการได้ฮับเนี่ย บ่ได้เอาไปตี้ไหนสักสลึง เอาพัฒนาสร้างวัดหมด โดย ออกพรรษา ถึงขึ้น 15 ค่ำ กฐินสามัคคี ทอดถวายกับพระภิกษุตี้จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกัน ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำ ในช่วงเช้า 9 นาฬิกา ครอบมีครัวมีหลานก็เป๋นตั๋วอย่างหื้อหลาน อันนี้เป๋นประก๋านแรกตี้จะฝากหื้อต้านตังหลาย เฮาก็ต้องกึ๊ดว่า เฮ้ย ต้องทำความดีเปื้อคนตึงหมู่ เปื้อคนเป๋นร้อยๆ บ่ใจ้ เปื้อทำในครอบครัวของตั๋วเองนั้น ถ้าทุกครอบครัวทำอย่างนี้ได้ โอ้ ความสุข ปี้น้องต้านฟัง จะเกิดขึ้น ความม่วนอกม่วนใจ๋ ไร้โรคาพยาธิหยังตังหลายเนี่ย เมื่อ 2 วันนี้ได้มีโอกาสพบปะกับญาติ เป๋นญาติธรรม โอ้ บ่ปะกั๋นเมิน เป๋นหลายปี๋จ๋นบ่ลืมอะ จู่ๆ มาปะกั๋น ว่าป้อหลวงอายุเต้าใดละบ่าเดี่ยวนี้นะ โห เต้าป้อเอาหน้าไก่เนาะ โห ก็ตี้ป้อยังบ่เฒ่าแต๊ เฒ่าว่าตี้ป้อหลวงบ่ใจ้ก้าว่ะ โห มันก็เฒ่ากับป้อมึงไปเลยเนาะ ไปเลย มันอยู่มันยั้ง ไอ้ปัญญาอะไรมันก็นี่หมด ใจ๊ตึงสมอง ใจ๊ตึงแฮง เป๋นคนขยันหมั่นเพียร ย่างตังนึ่งทำตังนึ่ง ย่างนึ่งทำตังนึ่ง เหมือนกับป้อหลวงเนี่ย แต่ว่าทำงานคนละอย่าง อันนั้นเปิ้นเป๋นเกษตร แล้วป้อหลวงนี่ทำงานอยู่ในห้องในห้อง พิมพ์หนังสือบ้าง เขียนหนังสือบ้างเนี่ย เออ เวลาไปออกก๋านออกงานไก๋ๆ ก็บ่ได้เยียะหยังนัก เนี่ย มันคนละอย่างคนละแบบ แล้วเฮาพยายามบ่เครียด พยายามบ่เครียด พยายามบ่กึ๊ดนัก สมัยแต่ก่อนนี่ป้อหลวงเกยนักเกยเครียดเถิงขนาดกับว่าก้นลงก๋างบ้านเลย พี่น้องต้านผู้ฟัง ประวัตินะ ไปนอนโฮงยาได้เป๋น 5-6 เดือนนู่น เข้าออก เข้าออกโฮงยาได้เป๋นบ่ฮู้กี่ปี๋ ถ้ามีสตางค์นี่ให้ต๋ายไปละ เสียเงินเป๋นหลายแสน บ่ฮู้ใผฟัง เออ ไอ้ตี้เขาว่าปากงิกปากงอ เฮาเกยเป๋นมาแล้ว โอ้ ใผฟังบ่ได้ เดี๋ยวเขาจะขอย ต่อมาก็พยายามปรับตั๋วเก่า บ่หื้อเครียด พี่น้องต้านฟัง สิ่งไหนตี้ทำเฮาเป๋นตุ๊กข์ เฮาบ่กึ๊ด เพราะมันบ่ใจ้มีวันนี้วันเดียว แม่ ก็แม่วันเดียวว่าไหน นี่แม่ยิ้ม มันบ่ใจ้มีวันนี้วันเดียว วันนี้เฮาคิด เฮาเครียดเนี่ย ก็วันพูกมันยังมีอยู่ จะไปกึ๊ดหยังวันเดียว มัน หื้อมันโล่งวันเดียว มันเป๋นไปบ่ได้หรอก วันพูกก็กึ๊ดแหม วันฮือก็กึ๊ดแหม เพราะว่ามันมีวันนี้วันพูก มีอาทิตย์นี้และอาทิตย์หน้า มีเดือนนี้แล้วก็เดือนหน้า เหมือนกั๋นตี้เขาว่านั่นน่ะ มันบ่ใจ้มีวันนี้วันเดียว พูกหาฮือ ปะมันวันพูก เมื่อใดจะฮู้จักก็วันพูกก่อนนะ จะฮือ วันพูกติ๊กๆ เออ ก็มันนี่มันตึงจะนี่นะ เนี่ย นะ เพราะฉะนั้น สิ่งไหนตี้มันทำหื้อเฮาเครียด สิ่งไหนตี้ทำหื้อวิตกกังวล อย่างเมื่อคืนเฮาจั้งกึ๊ดนักเนาะ นึ่ง กึ๊ดเถิงลูกเถิงหลาน ว่าเขาจะทำมาหากิ๋นอะหยัง มันเป๋นหลักเป๋นแหล่งดีก่อ ส่วงใจ๋ตังนึ่ง บ่ส่วงใจ๋ตังนึ่งนะ พี่น้องต้านผู้ฟัง เพราะแม่ป้าพี่น้องต้านผู้ฟัง แต่ป้อน้อยป้อหนานก็กึ๊ดอย่างป้อหลวงเนี่ย นอนบ่หลับ ถ้าเฮามีลูกสักสองคนเนี่ย มันนั่นมันปอไปได้ เฮาม่วนอกม่วนใจ๋ แล้วแถมคนก่ำลังก่ำแส้เซาะหาฮู หาตี้จั้งตี้เปิ้งบ่ได้เตื้อ เฮาก็บ่ม่วนใจ๋ละ เอ๊ะ บ่ได้มันจะเป๋นหลักสักเตื้อ กึ๊ดเถิงสมัยก่อน กึ๊ดเถิงคนนั้นคนนี้ เหมือนสายโซ่ แล้วทำหื้อนอนบ่หลับ สุขภาพก็เสีย กิ๋นข้าวก็บ่ลำ กิ๋นข้าวก็บ่ลำ เมื่อเฮากิ๋นข้าวบ่ลำ นอนบ่หลับเนี่ย เดี๋ยวอันนั้นมาแล้วเน่อ อโรคยาปรมาลาภานะ มันตึงแวดอยู่ในตั๋วเฮาแล้ว ก็เดี๋ยวก็เข้ามา เออ ก็หน้าเมาหัวมาก่อน ก็เดี๋ยวต๋าลายโตมาละ นี่ ระวังนะ เพราะฉะนั้นต้องทำจิตใจ๋หื้อเบิกบาน สิ่งไหนตี้มันทำหื้อเครียด อย่าไปกึ๊ด สิ่งไหนตี้มันจะทำหื้อเฮาบ่สบายใจ๋ก็อย่าไปกึ๊ดเถิงมัน ถ้าใผจะมาว่าอะหยังก็หื้อปล่อยวางหื้อป๋ง พี่น้องต้านผู้ฟัง จะไปเก็บเอากำนั้นมากึ๊ดนะ หื้อป๋งวางเหีย เหมือนกับป้อหลวงเกยสอนพรรคพวกเปื้อนฝูงตี้เคารพนับถือกั๋นสมัยก่อนน่ะ บอกว่าถ้าใผว่าเฮาก็ยิ้มใส่มันเหีย มันจังเฮา โอ้ อยู่มันจังเฮาขนาด มันหันหน้าเฮานี่ ถ้าเป๋นไก่นี่มันจะก๋ำคอมาบิด จ้งใส่หม้อ ต้มเนาะ มันจังเฮา ขี้คร้านหันหน้าเฮาขนาดเฮาก็ฮู้ แต่เฮาไปสนใจ๋มันเป๋น ฟัง เฮาไปจังมันเยียะหยัง เพราะว่าบ่เมินก็บ่เฮาก็มันก็ต๋ายเหมือนกั๋นนั่นแหละ เฮาบ่ได้จังมันปะตี้ไหน เฮายิ้มใส่มัน ยิ้มใส่มัน เออ มันว่าหยังเฮาก็บ่ต้องสนใจ๋ เฮาก็ยิ้มอยู่ปะไหนก็ยิ้ม แล้วคนประเภทเนี้ยฟัง ถ้าบ่เมินไม่ต๋ายกัดอก มันมีวิธีไหนมาเยียะหื้อเฮาลูก กูว่าหื้อมัน มันก็บ่โกรธ กูแจ้ง กูด่ามัน มันก็บ่สนใจ๋ กูเอามันไปเล่าไหน มันก็ยังอั้นเลยอะ ปะตี้ไหนมันก็ยิ้มใส่กู กูเยียะอย่างใดเอาเข้ามากัดอกต๋ายคนเดียวมัน ถ้าใผนอนบ่หลับ พี่น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่า หื้อพระโอน เนาะ ใหม่ๆ มันตึงกระวนกระวายเนาะ ถ้าเฮากึ๊ดนัก เฮาเครียดนักนะ อะระหังสัมมาก็ได้ อิติปิโสก็ได้ นะโมแล้ว นะโมแล้ว มันก็ตึงบ่เป๋นเรื่อง ใจ๋มันตึงบ่ตั้งมั่น ว่าอันใดบ่ถูกบ่เถือ ย้อนไปก็ย้อนมา ต้องพยายามข่มใจ๋ มันดี มันดีแต๊ๆ ปี้น้องต้านฟัง มาทำหื้อเฮานอนหลับ พุทโธนะ พุทโธ เออ ไหว้พระกะอะระหังสัมมาเนี่ย เอาง่ายๆ เอาง่ายๆ แต่กำไหว้มีอยู่กำนึ่งตี้เปิ้นไหว้กั๋น คนเฒ่าคนแก่เปิ้นสอนไว้ อี่ป้ออี่แม่เปิ้นสอนไว้ อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะโม โม เหตุได้มากระทำแก่ต่อข้าพเจ้า สัพพะสัตตะรูวินาศสันตุ นี่เนาะ ว่าสามรอบ ปี้น้องต้านผู้ฟัง แล้วก็อาแหมสามกำ กราบลง นอนเต๊อะ กำนั้น อะหยังต้องมาใก้บ่ฝันฮ้าย ใผว่าหยังหื้อเฮาภายในวันนั้นนี่นะ มันย้อนเข้าหาเขาอะ สะเด็นไปสนโส อันนี้เปิ้นอู้หื้อฟังนะ เปิ้นอู้หื้อฟัง จะถือขนาดเลย จะถืออันเนี้ย กำไหว้อันเนี้ย ถ้าเวลาเฮาจ๋ำกัด เฮาก็ว่า อะระหังสัมมาสัมพุทโธภะคะวา สวากขาโต สุปฏิปันโน ว่าไปแล้วก็กราบพระ แล้วก็มาว่าเนี่ย อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะโม โม เหตุจะได้มากระทำแก่ต่อข้าพเจ้า สัพพะสัตตะรูวินาศสันตุ วินาศเนี่ย ปี้น้องต้านผู้ฟัง สันตุ แล้วก็อาแหมสามกำ ว่าสามรอบกั๋นเน่อ ว่าจบครบสามรอบแล้วว่า อาแหมสามกำ กราบ ก๋านหยาดน้ำเหมือนกั๋น ปี้น้องต้านผู้ฟัง จะไปอธิษฐานหื้อตั๋วเก่า บางคนอธิษฐานหื้อตั๋วเก่า เฮาได้ยินน่ะ เออ ขอข้าอยู่สุขสบาย ขอหื้อได้เงินได้ทอง ถูกหวยรางวัลตี้นึ่งตี้สอง เนาะ หยาดน้ำเกิ่งก้องจะเอาวันตี้นึ่งตี้สอง เพื่อเผื่อแผ่หน้าบุญตังหลายเถิงสรรพสิ่งเจ้ากรรมเจ้าเวรนะ วีรบรรพบุรุษเนาะ ปู่ย่าตายาย สรรพสิ่งตังหลายในโลกตี้เวียนว่ายต๋ายเกิด หื้อสูเจ้าเขาต้านตังหลายได้ไปอยู่ตี้ดีเหมือนกั๋น หน้าทั่วหน้าเน่อ อี้ก็ได้แล้ว หยาดลงไป บางคนน้ำเกิ่งแก้วอธิษฐานขอหวยถูกรางวัลตี้นึ่ง รางวัลตี้สอง มันบ่ใจ้ลาย หยาดน้ำเปิ้นเกิ่งแก้ว ขอรางวัลตี้นึ่งตี้สอง นี่ก็เป๋นเรื่องตี้นำมาอู้สู่กั๋นฟัง เป๋นกู้เป๋นกิมกั๋น ปี้น้องต้านผู้ฟัง เป๋นรายก๋านตี้จาวบ้าน จาวบ้านแต๊ๆ เปิ้นหื้อโอกาสนำเอาประสบก๋ารณ์หลายๆ อันหลายๆ อย่างตี้ตนเองปฏิบัติ มาเล่าอู้สู่กั๋นฟังเป๋นวิทยาทาน เป๋นรายก๋านตี้มหาประโยชน์ บ่เอารายได้หยังนะ สร้างอย่างเดียว สร้างบุญ สร้างคน สร้างแล้วไม่เป๋นได้ก็จ้างมันเต๊อะ เฮาเอาบุญ โลกพรรษา กฐินสามัคคี เข้าถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำ เพราะฉะนั้นสิ่งตี้ในหลักธรรมะของ ขององค์พระสัมมาสัมพุทธเจ้าตี้เปิ้นวางไว้ มีก๋านบันทึกแปลกั๋นมา แปลกั๋นมา ว่าไว้ มันเป๋นความจริง ปี้น้องต้านผู้ฟัง ความจริงเป๋นสิ่งบ่ต๋าย ความจริงเป๋นสิ่งบ่ต๋ายนะ มันจะอยู่คู่กับคนเฮา เหมือนเงา เหมือนเงาต๋ามตั๋ว ใผทำอย่างใดได้อย่างนั้น ก๋านจ้วยเหลือคน ก๋านโผดผายคน ก๋านแนะนำคน กำโบราณเปิ้นว่า จะไปจระเข้ว่ายน้ำ จะไปสอนอีวอกขึ้นต้น อีวอกนี่ถ้ามันได้กำหน่วยบ่าขามป้อมนั่นนะ โอ้ย มันตึงบ่สัวเฮาซ้ำอะ อุปนิสัยของคนอะ ปี้น้องต้านผู้ฟัง ความจริงเป๋นสิ่งบ่ต๋ายตี้ครูบาอาจ๋ารย์เปิ้น ต๋นเฒ่าต๋นแก่ เปิ้นตองคนมาตั้งแต่เปิ้นบวชอยู่วัดต๋นน้อยๆ อะ จ๋นใหญ่มาเฒ่ามาได้เป๋นเจ้าอาวาส ได้เป๋นสมภารเจ้าวัด ได้เป๋นครูบา จ๋นอายุ 80-90 ต๋ายอะ เปิ้นว่าไว้ ว่าไก่ตั๋วใดน่ะ มันตึงบ่เขี่ยไปตังหน้า มันตึงเขี่ยเข้าตั๋วเก่า ลองกึ๊ดผ่อเต๊อะทุกคน กึ๊ดผ่อว่าคนเฮามันเป๋นอย่างอี้ก่อ เดี๋ยวความจริงเป๋นสิ่งบ่ต๋ายนะ เป๋นเนี่ย เพราะนั้นก๋านจ้วยเหลือคน ถ้าเฮามุ่งหวังประโยชน์ เฮาจ้วยเหลือใผไป เฮามุ่งหวังประโยชน์ แล้วเฮานำไปอู้น่ะ มันลบล้างกั๋น ถ้าเฮาหวังจะเอาบุญเนี่ย ปี้น้องต้านผู้ฟังบ่ต้องกึ๊ดเถิงบุญตี้จะมาไปหน้า เพราะน้อยนักตี้จะเป๋นบุญเป๋นคุณเนี่ยนะ ความกตัญญูกตเวทิตาคุณ ก๋านฮู้จักคุณคนเนี่ยมันดี แต่ใผก็บ่ชอบทำ คนบ่ดีบ่ชอบทำ เฮาจะว่าบ่ดีก็บ่ใจ้ เปิ้นก็เป๋นคนดี แต่เปิ้นบ่ชอบ ก๋านจ้วยเหลืออะหยังก็จ้าง ต้องมีเหตุมีผลเป๋นของมัน จ้วยต๋ามเหตุต๋ามผล บ่ต้องผ่อคน ปี้น้องต้านผู้ฟัง เฮาส่งเสริมใผต้องผ่อ ว่าคนนี้เป๋นคนมีอุปนิสัยอย่างใด วิสัยทัศน์อย่างใด เมื่อมันเป๋นคนหมั่นขยัน เป๋นคนตี้ตั้งอกตั้งใจ๋ แต่บ่ประสบความสำเร็จหยังสักอย่าง เนี่ยเฮาจ้วยไปแล้ว เป๋นประโยชน์ต่อตั๋วของเขา ต่อสังคมชุมชนนั้นๆ ตี้เขาอยู่นะ แต่ถ้าเฮาหันว่ามันตึงบ่เข้าท่า มันบ่เอาขี้เต้า เฮายังไปส่งเสริมมันแถม เต้าเอาไปส่งเสริมคนผิด แบบนี้ก็เป๋นบาปเป๋นกรรมเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง เอาไปส่งเสริมคนผิดอะ เพราะฉะนั้นในหลักก๋านในจิตวิทยาตี้เฮาสาบานต๋นไว้ของป้อหลวงเนี่ย เฮาจะส่งเสริมคนดี คนเปิ้นตั้งธรรมจะเป๋นคนดี เฮาจะส่งเสริมเปิ้น หื้อเปิ้นเป๋นคนดี หื้อความตั้งใจ๋ของเปิ้นมีความสำเร็จนะ ก๋านทำดีของคนมันก็มีหลากหลายประเภท บางคนทำดีแต๊เสมอตั๋ว อันนั้นน่าสรรเสริญ แต่ก็มีคนจังต้องแยกอยู่สองแง่สองมุม คือแง่ดีแง่ฮ้าย คนจะดีบ่ดีมันต้องมีคนจังกั๋นลูก ปี้น้องต้านผู้ฟัง อันใผไปว่าคนฮักเต้าผืนหนัง คนจังเต้าผืนซาก มันจะมีคนฮักเฮา มีคนจังเฮา บ่ต้องมาสนใจ๋ ทำไปเรื่อยๆ แต่ถ้าใผทำดีเพื่อจะเด่นเนี่ย กั๋วใผๆ อะ อันนั้นคือเป้าละ ต้านก็ตกเป๋นเป้าของชีวิต โดยเฉพาะชีวิตของตั๋วเก่า เมื่อเฮาทำดีเพื่อหวังเด่นเนี่ย สิ่งบ่ดีมันจะล่นเข้าหา น้องต้านผู้ฟัง คนตี้มันอิจฉาการ้อน คนตี้ดีมองเฮาเนี่ย มันก็จะหาละ ว่า เอ๊ะ มันดีมอกใดอะเนี่ย พยายามทับถม เพราะอุปนิสัยของคนเฮามันเหมือนไก่ เหมือนครูบาอาจ๋ารย์เปิ้นว่า มีไก่ตั๋วไหนตี้เขี่ยไปตางหน้า มันต้องเขี่ยเข้าหาตั๋วมันหมด เพราะฉะนั้นลักษณะก๋านทำดีนั้น ก็ต้องแบ่งกั๋นนะ หาอันเสมอภาค แล้วก็จะส่งเสริมอะหยังใผนะ ต้องมองว่ามันเป๋นประโยชน์กับใผ เมื่อเขาสมควรตี้ได้ฮับก๋านจ้วยเหลือก็จ้วยเหลือไป เฮาต้องพิจารณาหื้อดี ความจริงเป๋นสิ่งบ่ต๋าย ปี้น้องต้านฟัง ก๋านจะว่าหยังหื้อใผเหมือนกั๋น ต้องกึ๊ดหลังกึ๊ดหน้า จะไปว่าหื้อเปิ้นอย่างเดียว ต้องมาพิจารณาตั๋ว เอ๊ะ มันต้องมีเหตุผลอย่างสักอย่างก้า บ่ใจ้ไปเหมาว่าหื้อเปิ้นอย่างเดียว ก๋านทำสมาธิไหว้พระภาวนาก่อนนอน เป๋นประจ๋ำทุกวันทุกวัน จะจ้วยทำหื้อจิตใจ๋ของเฮาเจริญงอกงาม เหมือนกับหดน้ำต้นไม้ เหมือนกับหดน้ำดอกอะหยังตังหลายเนี่ย กล้วยไม้นี่นะ ปี้น้องต้านผู้ฟัง กล้วยไม้ก็คือ เปิ้นฮ้องอะหยังหา ดอกเอี้ยง ดอกอะหยังเนี่ย ตี้เฮาหันติดต๋ามต้นไม้อะ อะไรทำไมเปิ้นฮ้องกล้วยไม้ เฮาลองหมั่นหดทำหื้อมันชุ่มจื้น มันจะดอกตลอดเลย ปี้น้องต้านฟัง นี่ป้อหลวงทดลองนะ หน้าบ้านป้อหลวงนี่ เฮาหดน้ำติดๆ หดน้ำอะ หื้อมันได้ฮับความชุ่มชื้น และในตี้สุดมันก็จะดอกตลอดเลย เหมือนกับคนเฮา ปี้น้องต้านผู้ฟัง เฮาต้องหมั่นหาน้ำติ๊บ น้ำติ๊บก็คือน้ำใจ๋อะ น้ำติ๊บ หรือต้องหาสิ่งตี้ดีๆ เข้ามาจ้วยหล่อเลี้ยงจิตใจ๋ หื้อพยายามเน่อ ป้อแม่ ทำจิตเก่าหื้อเป๋นสุข ชีวิตก็จะมีความสุข เมื่อเฮาสงบใจ๋เฮาเป๋นสุข ความสำเร็จตังหลายจักบังเกิดขึ้นกับตนของเฮาเอง รวมไปเถิงคนในครอบครัวนะ รวมไปเถิงคนในครอบครัว ก็จะอยู่เย็นเป๋นสุข ทำหน้าบึ้งเถิงจะสวยงาม ก็บ่งาม บางคนนี่งาม ปี้น้องต้านผู้ฟัง โอ้ย พอมันเตียวนะ แผ่นดินมันจะล่ม เออ พอมันเตียวเต๊อะ โอ้ย เตียวก็งาม แต่งตั๋วนุ่งผ้าสีหยังก็งาม เอาสไบมาปาดเนี่ย เอาผม เออ เอาดอกคำปูจู้เหน็บไว้อะ โอ้ย มันตึงงามแต๊ๆ แต่ว่าอู้บ่ม่วน แป๋งหน้าบึ้งมาจุดวันวันค่ำเนี่ย ปี้น้องต้านผู้ฟัง แม้นว่ามันจะร่ำรวยมีทรัพย์สมบัติมากมาย มีวิชาปัญญานักหยังก็จ้าง ทำหน้าบึ้งวันค่ำหมดสง่าเลย เฮาตึงบ่ใค่ผ่อหน้ามัน ถ้าเฮาผ่อแล้วปางเฮาตุ๊กใจ๋ เพราะฉะนั้นคนเฮาเนี่ยต้องยิ้มไว้ ทำใจ๋หื้อสดชื่นไว้ เนาะแม่เนาะ เออ อายุก็จะยืน ถ้าใผทำใจ๋หื้อหมดตุ๊กข์ ทำใจ๋หื้อสดชื่นนะ อย่างป้อหลวงว่านะ ยิ้ม ใผจะว่าเฮาอย่างใดก็จ้าง บ่ต้องสนใจ๋ ยิ้มซะมัน ก็เดี๋ยวมันกัดอกต๋ายหมดอะ คนตี้ว่าเฮาเนี่ย ในตี้สุด ชีวิตจิตใจ๋ของเฮานี่จะสดชื่นนะ จะสดชื่น เพราะเฮาเป๋นคนยิ้มแย้มแจ่มใส เป๋นคนใจ๋ดี ลองสังเกตผ่อคนตี้จิตใจ๋บ่งาม หน้ามันตึงใก้ต๋ายวันค่ำ ก็ลองเหลียวไปผ่อคนตี้เปิ้นเป๋นศีลเป๋นธรรมเนี่ย จิตใจ๋เปิ้นงาม หน้าต๋าเปิ้นจุ่มจื้น สิ่งตี้ก้าตี้สุด ปี้น้องต้านผู้ฟัง คือหยัง ในตั๋วของคนเฮาเนี่ย สิ่งตี้ก้าตี้สุดคือหยัง คือใจ๋นะ และสิ่งตี้เวยตี้สุด มันอันตรายขนาดอะ ก็คือปาก ถ้าปากดีก็ดีไป ถ้าปากบ่ดีเป๋นอันตราย ยิ่งในยุคปัจจุบัน นอกจากเฮาจะมีศีลธรรมพระเจ้า ศีลห้าข้อแล้ว ตางโลกภายนอกก็มีกฎหมาย แล้วบัดยังโลกภายในก็มีกฎหมายมาควบคุมกั๋น ไปบ่ปอภายในนี่บริหารบ่ได้ เอาตางโลกมาคุมกั๋นนะ เออ ไปแจ้งตำรวจ ป้อไปแจ้งอันนั้นอันนี้ ป้อฟ้องร้องกั๋น มีอันหมด สมัยก่อนเปิ้นบ่ใจ้มีหรอก เปิ้นแยกวัดไว้เตี้ยง ปี้น้องต้านผู้ฟัง เปิ้นแยกวัดไว้เตี้ยงนะ โดยเฉพาะต่อมามีก๋านประกาศว่าเป๋นนิติบุคคลเนี่ย เปิ้นแยกหื้อบริหารตั๋วเก่าเลย แต่เดี๋ยวนี้เฮาอ่อนแอเกิน เฮาอ่อนแอเกิน จะเป๋นจุดบอดตี้หื้อเปิ้นทำลาย เนี่ย ตี้ว่าเวยตี้สุดก็คือปาก จ้างดูข่าวดูคลิป บ่าเดี่ยวบ่ใค่ดูข่าว มันมีเรื่องเศร้าใจ๋สะปะเกิดขึ้นในสังคมเฮาตึงวันนี้ โดยเฉพาะสถาบันของตี้ตั๋วเองเกยอยู่ อย่างป้อหลวงนี่จบมาจากสถาบันพระหลวงนะ ปี้น้องต้านผู้ฟัง เวนตางอย่างใด สุมาห้าโกฐัก ทำวัตรเจ๊า ทำวัตรเย็น ทำหมดไหน เฮาก็ได้ทำหมดแล้วเนี่ย เพราะฉะนั้นเฮาจะต้องฮักษาคุณภาพจิตใจ๋ของเก่า และหลากหลายคนในยุคปัจจุบันนี้เขาบ่ใจ้ได้อ่านธรรม เขาบ่ใจ้ได้ฮู้หรอก เวลาไปบวชทีนึ่งอ้างว่าบวชเอาอานิสงส์เนี่ย บางคนบวช ครูบาอาจ๋ารย์เปิ้นว่านะ โอ้ย จักจะซ้ำคนมาบวชจะเป๋นเดือนสองเดือน มาบวชสุด ให้ไปสาปุ้น มาตดใส่ผ้าเหลืองเอาบาปไปโลดสุมาเต๊อะแม่ ถ้ามันบ่เกิดเฮียนศีลเฮียนธรรมอย่างสักอย่างอะ น่า ไขว่ กลับมาบางค่ำบาง เถิงเวลาก็กิ๋นนะ กิ๋นแล้วก็นอนไขว่โทรศัพท์ บ่ศึกษาพระธรรมวินัย เพราะฉะนั้นปัญหาตี้มันเกิดตึงวันก็คือ ตุ๊เจ้าตี้เป๋นพระนวกะเนี่ย บวชแล้วบ่ได้ศึกษาพระธรรมวินัย ก็เลยบ่ฮู้กฎหมายของสงฆ์ว่าอันนั้นมันผิด อันนั้นมันผิดก่อ อันนั้นมันดีก่อ บ่ดีก่อ ก็เลยมีเหตุขึ้นไปเลย ดูในเฟซ ในข่าวอะ บางทีพระเจ้าอยู่บ้านบ้าง บางทีบิณฑบาตวนกั๋นอยู่หั้น ไปแป๋งตู้แป๋งซุ้มอยู่ต๋ามตี้หั้นตี้นี่ก็มีหมด ก็เลยบ่อยากดู ทำจิตใจ๋ให้หดหู่ เพราะฉะนั้นมันเวลาตี้เฮาจาวพุทธตังหลาย ปี้น้องต้านผู้ฟังจะต้องจ้วยกั๋นรณรงค์ฮักษาไว้ ด้วยปากของเฮาเนี่ย สิ่งตี้บ่ดีเนี่ย ต้านจะไปเมาเก๋งใจ๋ พระพุทธศาสนาของเฮานี่เข้มแข็ง หลักธรรมกำสั่งสอนขององค์สัมมาสัมพุทธเจ้านั้น เป๋นความจริงทุกประก๋าน และใหม่อยู่เสมอ มันยังมีคุณค่าอย่างมากมายมหาศาล ตี้มันมีอะหยังเกิดขึ้นนึ่งวันเนี่ย เพราะเฮาเอาใจ๋ห่างมัน แล้วเอาไปเอาใจ๋คนตี้ปฏิบัติบ่ถูก บางทีเปิ้นทำอะหยังบ่ถูก ด้วยความเคารพนับถือ ด้วยความเก๋งใจ๋ บ่เป๋นหยังนะแม่ บ่เป๋นหยังนะป้อ บ่กึ๊ดว่าสิ่งนั้นมันบ่ถูก ตวยใจ๋ แต่ถ้าเฮาจ้วยกั๋น ปากจ้วยกั๋นอู้กั๋นจ๋า ว่านี่มันบ่ดีบ่ควรทำ อันนั้นมันบ่ดีบ่ควรทำ ขอถวายความฮู้เปิ้นก็ได้ ว่านี่มันบ่ดี อันนั้นมันบ่เหมาะ ตี้ครูบาอาจ๋ารย์ว่า วันนั้นป้อหลวงเอาวิธีนี้เนี่ย ปี้น้องต้านผู้ฟัง เวลาเปิ้นว่าอะหยังมาเนี่ย เฮาฟังอย่างเดียว แล้ววันใดวันนึ่งจะไปหื้อเถิงต๋าเฮาเน่อ ว่าแล้ว เออ วันนั้นอาจ๋ารย์ว่าอันนั้น ว่าอันนั้น ว่าอันนั้น จริงๆ ผมไปถามมาหลายคนแล้ว เปิ้นว่าบ่ถูก อันนี้ต้องเป๋นอย่างนั้น อันนี้ต้องเป๋นอย่างนี้ คนเฮามีเหตุ ฮักก็ฮักกั๋นไปเลย ถ้าเฮาต๋ามใจ๋ด้วยความเคารพนับถือ ด้วยความเก๋งใจ๋ ตวยลู่กั๋นไปอะ ปี้น้องต้านผู้ฟัง ในตี้สุดมันก๋ายเป๋นหยังอะ เถิงวันเนี่ยหันก่อ เฮาบ่อยากไปว่าหื้อเปิ้นคนอื่น เพราะว่าในประเทศนั้นเปิ้นหื้อเกียรติ และก็หื้อสิทธิ์ของคน เปิ้นฮ้องสิทธิ ก็เลยเกิดมีศาสนาขึ้นหลากหลายศาสนาเลยปัจจุบันนี้ นอกจากตี้เฮาจะฮู้ตั้งแต่เป๋นละอ่อนมาเถิงปัจจุบันเนี่ย ก็มีศาสนาของพระคริสต์ตี้มาใหม่เนาะ ต่อมาก็มีอิสลามเนี่ย นี่เปิ้นมีอยู่แล้ว บ่าเดี่ยวนี้นักหนาปาป้าน ปี้น้องต้านผู้ฟัง ลัทธิอันนั้นว่าศาสนาอันนี้ว่าเกิดขึ้นมามากมายเหลือเกิน เพราะหยัง ด้วยความเก๋งใจ๋นี่แหละ เก๋งใจ๋จะได้อะ เวลาเปิ้นทำอะหยังบ่ดีอะ ด้วยความเคารพนับถืออะ ผิดกั๋นเนี่ย เออ จ้างมันเต๊อะลูก จ้างมันเต๊อะป้อ ทำหื้อบ่ถูกใจ๋แหมคน แหมกุนนึ่ง ก็เลยเกิดเป๋นลัทธิขึ้นมาแข่งกั๋น ดูในเฟซ ในไลน์เต๊อะ ปี้น้องต้านฟัง แม่หลวงเต๊อะ บ่ผ่อแล้ว ตึงวันนี้บ่ผ่อแล้ว ก่าย ฟังแล้วก่าย เกิดเป๋นมนุษย์ เปิ้นตึงว่าตนเองประเสริฐกว่าสรรพสิ่งตังหลายตังมวล เฮากลับบ่ฮู้จักค่าแห่งตั๋วเก่า เออ ประเสริฐกว่าสรรพสิ่งตังหลายนะ โอ้ ปี้น้องต้านผู้ฟัง เออ แต่บทเตวดาเนี่ยยังละเฮานะ เออ แต่เฮาบ่ยอมอะ บ่ยอมเข้าใจ๋ตั๋วเก่า บางตี้บางแห่งนี่ โอ้ เปิ้นปั่นกั๋นไปผ่อ อย่างบ้านต้นแบบเนี่ย หลายพื้นตี้เปิ้นเหมารถกั๋นมาผ่อนะ ถ้ามาสักสี่ลำเนี่ย ปี้น้องต้านผู้ฟังว่าไม่ใจ๊เงินเต้าใด เป๋นแสนๆ นะ เหมารถกั๋นมาแอ่วบ้านเฮามาผ่อ ภูมิปัญญาปื้นบ้านมาผ่อ ความพร้อม ความสามัคคี สังคมชุมชนเปิ้นฮักกั๋นอย่างใด เปิ้นมีก๋านบริหารจัดก๋าน เปิ้นอยู่ดีมีสุข เปิ้นมาผ่อ มาเฮียนฮู้ ในฐา ออกพรรษา ถึงขึ้น 15 ค่ำ กฐินสามัคคี ทอดถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป็นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ฐานะตี้เฮาเป๋นจาวบ้าน เจ้าบ้าน เฮาก็ต้องหื้อความเคารพยำเกรง หื้อก๋านต้อนฮับเปิ้นด้วยถ้อยทีถ้อยอาศัย เมื่อเปิ้นมาแล้วเปิ้นปิ๊กไป เปิ้นก็ใค่ปิ๊กมาแถมโลก ปี้น้องต้านผู้ฟัง แต่หลายๆ คนนี่โทรมาหาป้อหลวงบ้านนี่นะ โอ้ยเนาะ ไปตี้ไหนเปิ้นอวดเปิ้นอ้างเปิ้นเล่าเปิ้นลือ แต่หลายๆ คนบ่พัฒนาตั๋วเก่า ลุกแต๊ตึกปากตังนั้น เขาบอก โอ้ มีไว้ป้อ มีก้าอยู่ เนี่ยก็เลยเอามาอู้เล่าสู่ฟัง ถ้าบ้านไหนมี ปี้น้องต้านผู้ฟัง เขาว่าลวกตึกประตู๋บ้าน ลวกตึกปากตางเนี่ย หื้อพิจารณาเต๊อะ มีคนโทรมาหาหลายเตื้อ ขอป้อหลวงเอามาอู้บ้างเต๊อะ ป้อหลวงอู้มันหนักง่อนดีนะ เออ ไล่ไปบินวิทยุไปหาเปิ้นเนาะ มีอันคนโทรมาบอก โอ้ ป้อหลวงเอ้ย มาถูกอกถูกใจ๋ อีแม่ตึงเปิดวิทยุเร่งเสียง บินไปตางบ้านมันในเนาะ เดี๋ยวเขาจะขว้างมาแล้ว ตึงวิทยุหัวแตกตึงคน จะหาคนตี้มีดีไปจ๋นทั่ว จะหาคนตี้มันชั่วไปอย่าตึงหมด มันบ่มี คนเฮาเนี่ย มีดี มีบ่ดี กั๋นอยู่หั้นน่ะ แต่ว่าอันใดมันจะนักจะน้อย ครูบาอาจ๋ารย์เปิ้นเลยบอกว่า เพราะต่างคนต่างก็เดินดิน ก่อนตี้จะดูหมิ่นใผผู้ใด จงระวังตั๋วเองนะ อย่าขี้ขลาดตี้จะขอโต้ษเมื่อเฮาทำผิด แล้วจะไปปกปิดนะ ความดีตี้เฮาฮู้เฮาหัน ถ้าเฮายังขืนปกปิด ก็เดี๋ยวมันได้ใจ๋อะ บ่ได้เลย ก็เดี๋ยวเกิดความบ่ดีขึ้น แก้ไขบ่ได้ แถมประก๋านนึ่ง จะไปอวดฉลาด จะไปอวดหลวก อู้เป๋นภาษาจาวบ้าน กับสิ่งตี้เฮาบ่ฮู้นะ สิ่งตี้เฮาบ่ฮู้ ตี้เปิ้นว่า จะไปเอาบ่าเป๊าไปขายสวนเนี่ย กะหังเปิ้นตึงมีหน่วยหลุมลุหลุมลุด ก็ยังเอาไปอู้โฆษณาเมานั่นเนี่ย เออ แล้วก็ไปอวดฉลาด ไปอวดหลวก ในสิ่งตี้โง่เขลา จะไปดูถูกคนตี้ทำอะหยังพลาด พี่น้องต้านผู้ฟัง สี่ เปิ้นฮ้องว่า ต้านผู้ฮู้ตังหลายเนี่ย ก็ยังพลาดยังเผลอ แม้นว่าเปิ้นเป๋นราชบัณฑิต เป๋นปราชญ์ เปิ้นก็ยังเผลอ เพราะฉะนั้นสี่ตี๋นนะยังฮู้บ่เลิศเลย นับประสาหยัง เพราะฉะนั้นเฮาจะต้องหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น จะไปดูถูกคนตี้เปิ้นด้อยกว่าเฮา เพราะว่าตะกี้นั้นน่ะ คนเฮาทุกคนน่ะเป๋นสัตว์ประเสริฐกว่าสรรพสิ่งตังหลายในโลกนี้ ตี้เฮาได้เกิดมาเป๋นคนเหมือนกั๋นเนี่ย แต่ละคนก็ประเสริฐเหมือนกั๋นทุกคน เพราะฉะนั้นฐานะจะด้อยจะต่ำจะสูงอย่างใดเนี่ย ก็บ่ดีว่าหยังกั๋น บ่ดีดูถูกคน เปิ้นว่าไม้ล้มนี่ข้ามได้ แต่คนล้มนี่จะไปข้าม แล้วจะคาดเดา ปี้น้องต้านผู้ฟัง ในปัจจุบันเนี่ยมันมักจะมีก๋านเข้าใจ๋ มักจะมีก๋านวิพากษ์วิจารณ์กั๋นไปสะปะสะเปด ด้วยก๋านคาดเดา กูว่าถ้าจะแต๊อีก คาดเดาในสิ่งตี้เฮาฮู้บ่แต๊ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นว่า ถ้าเฮาอยากจะฮู้อะหยัง เข้าหาคนนั้น จะไปคาดเดาไปเลย บางทีสิ่งนั้นมันมีก็ได้นะ ถ้าเฮามัวไปคาดเดาในสิ่งตี้เฮาบ่ฮู้จริงเนี่ย อาจผิดพลาด แถมประก๋านนึ่ง จงหื้อความสำคัญกับสิ่งตี้มีอยู่ตรงหน้านะ กับสิ่งตี้มันอยู่ตรงหน้าเฮา ก่อนตี้เวลาจะพรากมันจากไป และจงเอาใจ๋ใส่คนตี้อยู่ข้างก๋าย ก่อนตี้จะบ่มีใผอยู่ข้างเฮา อันนี้ก็เป๋นสิ่งตี้น่ากึ๊ด ปี้น้องต้านผู้ฟัง ถ้าใผปฏิบัติได้เนี่ย ต้านจะมีความสุข เหมือนกับเฮามีครอบครัวเนี่ย มีสามีภรรยา มีป้อมีแม่ มีญาติ แต่เฮามักจะเอาใจ๋ตั๋วเก่า โดยบ่ถนอมน้ำใจ๋ซึ่งกั๋นและกั๋น ในตี้สุดทะเลาะเบาะแว้งผิดหัวกั๋น ทั้งๆ ตี้เป๋นปี้เป๋นน้อง เป๋นเปื้อน เป๋นผัว เป๋นเมีย เป๋นปู่ เป๋นป้า เป๋นญาติกั๋น แต่กลับทะเลาะกั๋น ในตี้สุดบ่ถูกกั๋น หรือในตี้สุดก็ต้องจากกั๋นไปคนละทิศละตาง เฮาบ่ฮู้จักหาอะหยังตี้มันดีๆ อะ เข้ามาอยู่ร่วมกั๋น ในตี้สุดต้องพรากจากกั๋นไป เพราะฉะนั้นใผตี้มีเวลาตี้ว่าเนี่ย สร้างเวลานั้นไว้ อย่าหื้อมันจากไป พอมันจากไปแล้ว มันบ่กลับคืนมาละ ปี้น้องต้านผู้ฟัง ความสุขอันนั้นน่ะบ่กลับคืนมาแล้ว ทำหื้อชีวิตผ่านไปเหมือนน้ำไหลนะ มันถึงปิ๊กคืนมา มีอยู่กำกำนึ่งตี้ป้อหลวงจ๋ำไว้นะ เวลาเฮาตุ๊กอกตุ๊กใจ๋ หื้อนำมากึ๊ด นักบุญแห่งล้านนาเจียงใหม่เฮาเนี่ย คือครูบาเจ้าศรีวิชัย ก่อนตี้เปิ้นจะหนีจากเมืองเจียงใหม่ครั้งสุดท้าย อันอื่นป้อหลวงบ่จ๋ำสักอย่าง จ๋ำกำนี้กำเดียวตี้เปิ้นเล่าไว้เป๋นต๋ำนาน ว่าเฮาจะไปจากเมืองเจียงใหม่แล้ว นับตั้งแต่วันนี้เป๋นต้นไป ตราบใดตี้น้ำแม่ปิงจะไหลขึ้นมาตางเหนือ เฮาตึงปิ๊กมาแถมแล้ว เนี่ย แต๊เลยปี้น้องต้านผู้ฟัง ต้านไปต้านก็มรณภาพเลย บ่หันขึ้นมาตางเหนือ เปิ้นว่าไว้ ตราบใดน้ำปิงบ่ไหลขึ้นเหนือ ก็บ่หันน้ำปิงไหลขึ้นตางเหนือตลอดเดียว นะ เวลากึ๊ดอะหยัง กึ๊ดอะหยัง กึ๊ดบ่โล่งบ่ออกนะ มักจะกึ๊ดเถิงกำกำนี้ คนตี้ฉลาดมักจะอู้บ่นัก แต่คนตี้ฉลาดพ่องบ่ฉลาดพ่อง แหม ปะใผมันก็อู้ เนี่ย ปี้น้องต้านฟังเปิ้นว่า อะหยังอะหยังมันอยู่ตี้ปากของเฮาเนาะ และใจ๋เนี่ยสำคัญตี้สุดนะ จะทำอะหยัง จะเยียะอะหยัง จะว่าอะหยังเนี่ย ก็กึ๊ดหื้อดีก่อนแล้วว่าออกไป สิ่งตี้เปิ้นบอกว่ามันไวตี้สุดก็คือปาก ปากนี่มันยาวเหลือปากก๋ากั๋นโลด คนเฮาตุ๊กข์เฮายาก หาจะค่ำหาเต้าใดก่ำปอกก็เพราะใจ๋กับปากเนี่ย บางทีหอมสตางค์ได้เก็บไว้ แต่เปิ้นมาขายหยังถูกๆ เตื้อใค่ได้อันนั้นนี่มันก็จะได้ เออ ใจ๋นี่ซ้ำไปใค่ได้อันนั้นใค่ได้อันนี้ ก็เดี๋ยวไปละ เออ ขอซื้ออันนั้นหน่อย แปะได้ก่อ จ่ายหื้อเกิ่งได้ เนี่ยก็ว่ากั๋นไป ในตี้สุดก็เลยหากิ๋นอย่างนั้น ได้มาเป๋นแสนก็หมด เป๋นล้านก็หมด ก็เพราะปาก จะประสบความสำเร็จก็เพราะปาก จะล่มจมก็เพราะปาก จะผิดเปิ้นสุดบ้านสุดจองก็เพราะปาก เพราะฉะนั้นสิ่งนี้ขอนำมาฝาก จงหื้อความสำคัญ พี่น้องต้านผู้ฟัง กับอะหยังอะหยังตังหลายตี้เป๋นสิ่งแวดล้อมในตั๋วของเฮา โดยยึดเอาทาน ศีล ภาวนา ยึดเอาสามประก๋านนี้มาไว้ประดับสติปัญญาของเฮาเน่อ พี่น้องต้านผู้ฟัง โลกพรรษา ถึงขึ้น 15 ค่ำ กฐินสามัคคี ทอดถวายกับพระภิกษุตี้จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ตรงกับวันอาทิตย์ตี้ 26 พฤศจิกายน พุทธศักราช 2566 เวลา 10 นาฬิกา ก็เป๋นงานทำบุญทอดกฐินสามัคคี ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานบุญนี้ เป๋นกฐินสามัคคีของวัดร้องอ้อโดยพร้อมเพรียงกั๋น ขจัดความตระหนี่ห่างไกลชีวา จบละ ก็ผ่านไปพี่น้องต้านผู้ฟัง ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะร้อยอันปันเรื่อง เป๋นปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. พี่น้องต้านผู้ฟัง ด้วยก๋านอนุเคราะห์เมตต๋าของต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ได้เมตต๋าอนุเคราะห์หื้อขะโยมเก่ามาดำเนินรายก๋าน นำเอาสาระสัพพะจากประสบก๋ารณ์ จากก๋านตี้ได้เฮียนฮู้จากครูบาอาจ๋ารย์เปิ้น ก็เอามาเล่ามาอู้สู่กั๋นฟัง มาฝาก บ่ใจ้มาสอนเน่อ มาอู้หื้อฟัง ก็เป๋นสถานีวิทยุตี้เฮาตังหลายเป๋นเจ้าของ พี่น้องต้านผู้ฟัง FM 104.50 เมกะเฮิรตซ์ มันเป๋นสถานีของพี่น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ต้านใดตี้ปอมีเวลา อยากจะสนทนา อยากจะอู้ปบปะกับพี่น้องต้านผู้ฟัง ส่งเบอร์มา หรือว่าแอดไลน์เบอร์ของป้อหลวงเนี่ย แล้วป้อหลวงจะเป๋นคนโทรไป โทรมาตางไลน์เนี่ย มันบ่เสี้ยงสตางค์ พี่น้องต้านผู้ฟัง แล้วก็ออกอากาศตวยกั๋น หมายเลขบัญชี ตะกี้นี่ พระอาจ๋ารย์ชัย กันตวิโร เจ้าอาวาสวัดร้องอ้อได้แจ้งว่าปี้หนานเติ๊ง บ้านป่าฮวกพระนอนเนี่ยเนาะ จดบัญชี หมายเลขบัญชีของสถานีวิทยุวัดฝายหินบ่ตัน เตรียมปากกาไว้เน่อ ก็เดี๋ยวจะบอกหื้อแหมรอบนึ่ง เตรียมปากกาไว้เน่อปี้หนานเน่อ ถ้าเมื่อใดปี้หนานปอมีเวลาจะออกอากาศตวยป้อหลวงเนี่ย ก็แอดไลน์เบอร์ของป้อหลวง 081 706 5056 แล้วป้อหลวงจะโทรหาตางไลน์นะ มันดูว่าเกยมีไลน์นะ แต่มันหายไปไหนบ่ฮู้ ถ้าค้นกว่าดีๆ มันจะมีในโทรศัพท์ของปี้หนานนะ ก็เตรียมปากกาเน่อ จะบอกจ๊าๆ สักสองรอบ หมายเลขบัญชีธนาคารกสิกรไทย สาขาถนนสุเทพ เฮาไปบอกว่าธนาคารกสิกรอี้ก็เอาละ เพราะมันลิงก์หากั๋นได้หมด หมายเลขบัญชีของสถานีวัดฝายหิน 471 2274927 ก็เดี๋ยวจะทวนเหิมรอบนึ่ง ถ้าปี้หนานเปิ้นใค่อู้กับปี้น้องต้านผู้ฟัง ก็แอดไลน์หั้น แอดไลน์เบอร์ของป้อหลวง ไลน์มันมีนะ เกยมีของปี้หนานเนี่ย แต่มันหายไปไหนบ่ฮู้ แล้วป้อหลวงซ้ำขี้ลืม เซาะหาตึงบ่ปะเว้ย เดี๋ยวจะทวนหมายเลขบัญชีธนาคารกสิกรไทย สาขาถนนสุเทพ หมายเลขบัญชีของสถานีวิทยุ FM 104.50 วัดฝายหิน 471 2274927 ทวนนำรอบเนาะ 471 2274927 ปี้หนานนี่เปิ้น แต่ก่อนนี่เปิ้นอยู่นิ่นศรีสิงห์ แล้วเปิ้นเป๋นคนตี้มีใจ๋บุญ ปี้น้องต้านผู้ฟัง มีก๋านมีงาน เกี่ยวกับก๋านจ้วยเหลือผู้ด้อยโอกาสเนี่ย แล้วต่อมาเนี่ย ปี้น้องต้านผู้ฟัง สุขภาพเปิ้นบ่ค่อยดีเต้าใด เปิ้นก็เลย ตางบริษัทก็หื้อเปิ้นพักผ่อน จ้วยเหลือสังคม เปิ้นก็จ้วยเหลือสังคมมาโดยตลอด ขอหื้อบุญก๊ำบุญจูเน่อ มีบารมีแผ่กว้าง ได้กุศลผลบุญนักๆ นึกอันใดหื้อเหมือนใจ๋นึกทุกประก๋าน หื้อได้ดั่งใจ๋ทุกประก๋านเน่อ ก็ถ้าจะออกอากาศโดยป้อหลวงก็ค้นหาไลน์เน่อ ปี้หนานเน่อ หมายเลขของป้อหลวง 081 706 5056 หรือว่าส่งหมายเลขตี้พระไท้ก็มี ถ้ามีป้อหลวงจะมาแอดไลน์แล้วจะโทรหา เป๋นฝ่ายโทรหาเอา บ่ต้องเสี้ยงสตางค์ ก็ต้องขออนุโมทนาบุญกับปี้น้องหลายผู้หลายต้าน ตี้ได้บริจาคปัจจัยโอนเข้าบัญชีธนาคารกสิกรไทย เพื่อจะได้นำเอาปัจจัยนั้นไปทนุบำรุงสถานี ปี้น้องต้านผู้ฟัง เฮาจะหันได้ว่าต๋อนนี้นั้นน่ะ มีหลายสถานีต้องยุติ ต้องยุติ ต้องปิดตั๋วไป เพราะหยังปี้น้องต้านผู้ฟัง สถานีวิทยุนี่ กว่ามันจะอยู่ได้เนี่ย จั๊ดเยียะ ต้องมีก๋านทนุบำรุง ถ้าเฮาบ่ทนุบำรุง บ่ซ่อมบ่แป๋งมันเนี่ย ปี้น้องต้านผู้ฟัง มันใจ๊ตลอด 24 ชั่วโมง โดยเฉพาะสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน นี่เป๋นสถานีแม่ข่าย ตี้นำเอารายก๋านสาระดีๆ จากสถานีวิทยุเกือบจะทั่วประเทศ ช่วงเวลาไหนตี้มีรายก๋านดีๆ เนี่ย ก็จะลิงก์เอามา เอามาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น ฟังง่ายๆ แล้วก็สามารถนำปฏิบัติได้ ส่วนใหญ่ก็จะเป๋นธรรมะขั้นพื้นฐาน ตี้เฮาจาวบ้านจาวบ้านสามารถนำปฏิบัติ มาจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง ต๋ามก๋ำลังของใผของมัน สตางค์เนี่ย ปี้น้องต้านผู้ฟัง บางอย่างมันจ๋ำเป๋นต้องใจ๊ บางอย่างก็บ่จ๋ำเป๋นต้องใจ๊สตางค์นะ ถ้าเครื่องมันดี สถานีมันดี ปี้น้องต้านผู้ฟัง อย่างในห้องส่งเนี่ยต้องเปิดแอร์วันค่ำ คืนฮุ่ง เฮาบ่ได้เข้ารายก๋านก็ต้องเปิดแอร์เลี้ยงมันไว้ ถ้าบ่อั้นเครื่องมันฮ้อนมันแห้ง ยิ่งต๋อนเนี้ยตี้วัดฝายหินก็มีก๋านปรับปรุง เปลี่ยนสายไฟ เปลี่ยนอะหยัง หยังสะปะน่ะ เกี่ยวกับระบบไฟฟ้าภายในวัด ต้านใดตี้สนใจ๋ก็ติดต่อได้ สนับสนุนบริจาคปัจจัยต๋ามก๋ำลังของใผของมัน ก็อู้อันนึ่งจับอันนึ่ง ปี้น้องต้านผู้ฟัง วัดร่องอ้อเนี่ย ทุกปี๋เฮาจะมีกฐิน แล้วเฮาก็มีก๋านก่อสร้างนะ ก็สำเร็จไปหมดทุกอย่าง มีครบละ บ่ว่าจะเป๋นกุฏิ ศาลาบาตร หอฉัน วิหาร ศาลาบำเพ็ญบุญ รวมมาเถิงห้องน้ำและก๋ำแปงนะ ล้อมจอดหมด แต่เฮาบ่ได้ไปผ่อในโบสถ์ ในโบสถ์เนี่ยสายไฟหรือยุ่งหรือย่างเหมือนกับของวัดฝายหินนะ และมันใจ๊มานานละ เมินละ นับเวลาได้เป๋น 40-50 ปี๋แล้วก็ อันใดอันใดมันก็เก่า มันก็ผุก็พัง ก็กั๋วว่าจะเกิดอันตรายเนี่ย ก็อยากจะเปลี่ยนใหม่ เปลี่ยนสายไฟ เปลี่ยนหลอดไฟ เปลี่ยนอะหยังสะปะ รวมไปเถิงอะหยังตี้มันตัดไฟในโบสถ์ แล้วก็มาตี้หอฉัน หอฉันก็ต้องได้ปรับไฟตึงหมดอะ ปี้น้องต้านผู้ฟัง เปลี่ยนสายไฟ เปลี่ยนนั่นเปลี่ยนนี่ นอกจากนี้วัดก็มีความจ๋ำเป๋นตี้ต้องติดตั้งกล้องวงจรปิดนะ มันมีความจ๋ำเป๋นตี้ต้องติด เพราะว่าคนหลายบ้านหลายจอง ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ยคนมันนัก มาอยู่ตวยกั๋นรวมกั๋น ตึงคนมาแอ่ว คนมาทำภารกิจ อันนั้นอันนี้ วัดนี่จะเป๋นหลัก ใผไปใผมาต้องแวะวัดเนาะ เป๋นต้นว่าห้องน้ำห้องส้วม เฮาไปตี้อื่นก็เหมือนกั๋น ถ้ามีปั๊มน้ำมันเนี่ย เฮาไปหาวัดเป๋นอันดับแรก ไปห้องน้ำห้องหยัง ในสมัยก่อนเนี่ย เปิ้นเถิงอู้ไว้ว่า ถ้าใผได้สร้างห้องน้ำห้องหยังไว้เป๋นตานเนี่ย จะเกิดผละอานิสงส์มากนัก เพราะมันเป๋นสิ่งตี้ปลดทุกข์ลูก ปี้น้องต้านผู้ฟัง หื้อกับคนตังหลาย มันบ่น่ารังเกียจ เหมือนกับครั้งนึ่ง ป้อหลวงได้ปะต้านผู้นึ่ง โอ้ เปิ้นเป๋นคนตี้มีฐานะ อยู่ในขั้นตี้เป๋นคนรวยอะ มีห้างร้าน มีคอนโด มีหยังเนี่ย ปี้น้องต้านผู้ฟัง อยู่ตี้กรุงเทพฯ ต๋อนนี้บ่ฮู้ว่าเปิ้นยังมีจีวิตอยู่ก่อ ต๋อนนั้นเปิ้นก็สูงอายุละ หันเปิ้นเอาเป๋นน้ำยาล้างห้องน้ำ เป๋นไม้ถูปื๊น เป๋นไม้อะหยังเนี่ย ปี้น้องต้านผู้ฟังมา แล้วทีนี้ตี้ไปปะก็ปะต๋อนตี้เปิ้นไปหาซื้อกระป๋อง เฮาก็สงสัยว่า เอ๊ะ เปิ้นจะเอามาเยียะใด เป๋นว่าวันตี้เปิ้นหยุดอะ ปี้น้องต้านผู้ฟัง เปิ้นหยุดก๋านหยุดงานเนี่ย แตนตี้จะไปท่องเที่ยว ทั้งๆ ตี้อะหยังเปิ้นก็มีหมด กลับว่าเอาผงซักผ้า เอาน้ำยาล้างจานล้างห้องน้ำ ไม้ถูปื๊นเนี่ย ไปต๋ามวัดต่างๆ ปี้น้องต้านผู้ฟัง ไปทำความสะอาด ล้างห้องน้ำต๋ามวัดต่างๆ ไปขอเปิ้น ขอไปทำความสะอาดหื้อ ได้บุญ ได้บุญนักโลด เปิ้นว่านะ เปิ้นอู้ก่อน โอ้ น่าอนุโมทนา ปี้น้องต้านผู้ฟัง แต่เมินละ บ่ได้ปะเปิ้น แต่ยังมีจีวิตอยู่หรือว่าต๋ายไปแล้วก็บ่ฮู้ ต๋อนนั้นเปิ้นเฒ่าแก่ละ ก็ได้มาเป๋นประมาณสัก 10 กว่าปี๋นั่นแหละตี้ได้ปะ อันนี้ก็มาอู้หื้อฟังว่าก๋านทำบุญของคนนั้นมันอยู่ตี้เจตนา ปี้น้องต้านผู้ฟัง วัดคือแหล่งประสานนะ สมานมิตร วัดคือแหล่งรวมจิตผลิตกุศล วัดคือแหล่งศึกษาของปี้น้องศรัทธาประชาชน ควรตี้เฮาทุกคนร่วมมนัสพัฒนา วัดจะดี เพราะบ้านหนุนทำบุญจ้วย บ้านจะสวย เพราะมีวัดเสริมเพิ่มราศี วัดก้าวถูก บ้านก้าวต๋าม งามชีวี บ้านจึงดี วัดจึงเด่นเป๋นมงคล วัดโล่งอ้อก็จะมีก๋านพัฒนาปรับปรุงหลายอันหลายอย่าง รวมกระทั่งอาจจะต้องได้ปิดทองพระพุทธรูปปางชนะมารตี้ประดิษฐานตี้หอระฆัง ปี้น้องต้านผู้ฟัง เนื่องจากพระพุทธรูปองค์เนี้ย เป๋นเดิมทีองค์จริงเนี่ยเป๋นพระประธานในวิหาร ตางวัด โดยมีเจ้าภาพ นามสกุลกอไก่นี่ บริษัทกอไก่ เปิ้นแจ้งความประสงค์ว่า เอ๊ะ อยากจะสร้างพระพุทธรูปสักองค์นึ่ง ได้หันว่า เอ๊ะ พระพุทธรูปปางชนะมารเป๋นพระประธานในวิหารเนี่ย มีความเก่าแก่ และก็เป๋นตี้เคารพเลื่อมใสของศรัทธาพุทธศาสนิกชน ดูว่ามันอาจจะเป๋นพระเก่าแก่ของวัด ก็เลยได้ขอจ้างปี้น้องต้านผู้ฟังเปิ้นทำเป๋นรูปเหมือนจำลอง อัญเจิญประดิษฐานตี้หอระฆัง ก็มีคนมากราบไหว้สานัก ปี้น้องต้านผู้ฟัง เป๋นพระปางชนะมาร มีคนมาปู๋จมปู๋จา มาไหว้ มานั่งสมาธิ ว่าขอขจัดปัดเป่าสิ่งเลวร้ายออกจากตั๋วตน ก็มีคนมานักหนาปาปาน โดยเฉพาะวันพระวันศีลนี้ ก็เลยมีความคิดจากตางวัด ก็คือร่วมกั๋นกึ๊ดหลายคนว่า เอ๊ะ น่าจะปิดทองพระองค์นี้ พระในวิหารก็ปิดทองไปละ ในอุโบสถก็ปิดทองไปละ เนี่ย ตอดกฐินวันตี้ 26 ซึ่งเป๋นวันอาทิตย์พอดี ปี้น้องต้านผู้ฟัง วันอาทิตย์ตี้ 26 พฤศจิกายน 2566 นี้ ตั้งแต่เวลา 9 โมงเป๋นต้นไปอะ ปี้น้องต้านผู้ฟัง สัก 10 โมงเกิ่งนี่เฮาจะทำพิธีละ ก็จะมีก๋านตอดกฐินสามัคคี เฮาบ่ได้เน้นว่าจะต้องมีปัจจัยเต้าอั้นเต้าอี้ เถิงจะร่วมตอดกฐินนี้ได้ แล้วแต่ก๋ำลังของต้าน ปี้น้องต้านผู้ฟัง โดยปกติแล้วทุกปี๋เฮาจะมีก๋านตอดกฐิน ปี๋นี้ต้านตี้มีเจตนา มีความประสงค์จะอนุโมทนาบุญในก๋านตอดกฐินนั้น ก็ติดต่อได้เน่อ ปี้น้องต้านผู้ฟัง ตี้ตางวัด ตี้ตางวัด ต้านสามารถทำต้นกฐินมา ปัจจัยเต้าใดนี่เฮาบ่ว่ากั๋น ปี้น้องต้านผู้ฟัง ก๋านทำบุญหื้อตานเนี่ย นักน้อยบ่ว่ากั๋น ก๋านตอดกฐิน ซึ่งมีความเจื้อมาตั้งแต่โบราณ ว่าก๋านทำบุญตอดกฐินนั้น จะจ้วยหื้อพบปะแต่ความสุข มีความเจริญ บ่ว่าจะเป๋นในธุรกิจ อย่างต่างๆ ตี้ตนเองได้ทำอยู่ พร้อมกับความเจริญทางด้านก๋านงาน ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า จะเจริญด้วยทรัพย์สมบัติบริวารมากนัก และมีบารมีสูงขึ้น ทั้งลาภยศสรรเสริญนักขึ้น เมื่อเสี้ยงบุญ หรือว่าต๋ายไปก็จะได้ไปเกิดบนสรวงสวรรค์ อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นอู้ไว้นะ ปี้น้องต้านผู้ฟัง ป้อหลวงก็มาอู้ฟัง เพราะฉะนั้นในวันอาทิตย์ตี้ 26 พฤศจิกา ก็ใก้จะได้ยี่เป็ง ดูเหมือนว่าจ๋ำผิดจ๋ำถูก เอาวันตี้ 26 น่าจะเป๋นวันดาเดือนยี่เป็งพอดีนะ ปี้น้องต้านผู้ฟัง แล้วก็เป๋นวันสุดท้าย วันสุดท้ายคือวันเดือนเป็งของก๋านตอดกฐินประจ๋ำปี๋ ก็ขอเจิญปี้น้องต้านผู้ฟังได้ร่วมด้วยจ้วยกั๋น ปี้น้องต้านผู้ฟังสร้างกุศล เป๋นมหากุศลอันยิ่งใหญ่ ในก๋านทอดกฐินสามัคคี ตี้วัดร่องอ้อ วันอาทิตย์ตี้ 26 พฤศจิกายน เพื่อจะนำปัจจัยรายได้เปลี่ยนไฟในอุโบสถ และหอฉัน และก็ปิดทองพระปางชนะมารตี้ประดิษฐานอยู่ตี้หอระฆัง ก็ขอเจิญอนุโมทนาบุญร่วมกั๋นเน่อ ปี้น้องต้านผู้ฟัง ก็มี คำถามว่าทำดีแล้วได้ดีมีจริงหรือไม่